劝世人赶快井号求天道，北港朝天宫1983，大甲镇澜宫1987，竹山连兴宫1979，大村慈圣宫1986，白沙屯拱天宫2024圣训。Balabolka 是一个文本转语音 TTS 的程序。Balabolka 可以使用计算机系统上安装的所有语音。屏幕上的文字可以被保存为一个 WAV、MP3、OGG 或者 WMA 文件。该软件可以读取剪贴板的内容，可以查看 AZW、AZW3、CHM、DJVU、DOC、EMO、EPUB、FB2、FB3、LIT、MD、MOBI、ODP、ODS、ODT、PDB、PDF、PPT、PRC、RTF、TCR、WPD、XLS 和 HTML 文件中的文本，可自定义字体和背景颜色，控制从系统托盘阅读或者使用热键。Balabolka 使用微软的语音 API SAPI 的各种版本，它可以改变语音的参数，包括语度和语调。用户可以应用特殊的替代清单，以提高语音的清晰度质量。当你想改变的单词拼写时，这个功能就非常有用。纠正发音规则使用 regexp 的语法。2024-05-01已知有五座宫庙井号天上圣母，劝世人赶快井号求天道，北港朝天宫1983，大甲镇澜宫1987，竹山连兴宫1979，大村慈圣宫1986，白沙屯拱天宫2024圣训。Balabolka 是一个文本转语音 TTS 的程序。Balabolka 可以使用计算机系统上安装的所有语音。屏幕上的文字可以被保存为一个 WAV、MP3、OGG 或者 WMA 文件。该软件可以读取剪贴板的内容，可以查看 AZW、AZW3、CHM、DJVU、DOC、EMO、EPUB、FB2、FB3、LIT、MD、MOBI、ODP、ODS、ODT、PDB、PDF、PPT、PRC、RTF、TCR、WPD、XLS 和 HTML 文件中的文本，可自定义字体和背景颜色，控制从系统托盘阅读或者使用热键。Balabolka 使用微软的语音 API SAPI 的各种版本，它可以改变语音的参数，包括语度和语调。用户可以应用特殊的替代清单，以提高语音的清晰度质量。当你想改变的单词拼写时，这个功能就非常有用。纠正发音规则使用 regexp 的语法。2024-05-01已知有五座宫庙井号天上圣母，劝世人赶快井号求天道，北港朝天宫1983，大甲镇澜宫1987，竹山连兴宫1979，大村慈圣宫1986，白沙屯拱天宫2024圣训 Balabolka 是一个文本转语音 TTS 的程序。Balabolka 可以使用计算机系统上安装的所有语音。屏幕上的文字可以被保存为一个 WAV、MP3、OGG 或者 WMA 文件。该软件可以读取剪贴板的内容，可以查看 AZW、AZW3、CHM、DJVU、DOC、EMO、EPUB、FB2、FB3、LIT、MD、MOBI、ODP、ODS、ODT、PDB、PDF、PPT、PRC、RTF、TCR、WPD、XLS 和 HTML 文件中的文本，可自定义字体和背景颜色，控制从系统托盘阅读或者使用热键。Balabolka 使用微软的语音 API SAPI 的各种版本，它可以改变语音的参数，包括语度和语调。用户可以应用特殊的替代清单，以提高语音的清晰度质量。当你想改变的单词拼写时，这个功能就非常有用。纠正发音规则使用 regex 的语法。随不忘也，有事有有，大有得，不疑平阿静。相活有有，大有得，自在行也。两我相识行不止，相活两我相识成功也，行不止相离亡也。上略明有，行有如无求，相活明有在上，何可穷也？电对随。随缘相离相无求，看话随风来而下流，风雨一随在乡相无求，而天下随时随时之义在而在，相话日中有雷随君子以相会日见性，初九观有如天结，出门交有光，相话观有如相成结也。出门交有光不是也，若是下小子是丈夫。六三下丈夫是小子，虽有求得而无情，相话下丈夫是下下也。九四虽有说正向，有夫在道，以能成就。相话虽有说吉祥也，有夫在道，明光也。有五，苦有加结，相话苦有加结为正中也。上了区何时乃将遗址，王用上有地山，上话区何时上强也。有夫強弱，傳話大官在上，順利順，上正以觀天下，王冠而不前，有夫強弱，下官而化也。觀天之心道，而處時不切，聖人以心道說教之天下福義，上話方行地上，觀先王以聖方觀人說教，初六王冠小人無咎，君子人上話初六王冠小人道也。六二歸官而如生，上話歸官不生，亦可笑也。六三觀五星進退，上話觀五星進退，而失道也。六四觀國之功，而用君有王，上話觀國之功，上賓也。九五觀五星，君子無咎，上話觀五星，觀民也。上九觀之星，君子無咎，上話觀之星，是利平也。歸類四卡，四卡經利用噶，傳話以將有無話四卡四卡而行，公有分壯而明，雷電合而昌。有這種而上行，隨不當為利用樂也。上話雷電四卡，先王以明法立法，初九舉教弟子無咎，上話舉教弟子不行也。六二世夫滅別無咎，上話世夫滅別成功也。六三世六者無毒，小人無咎，上話無毒為不當也。九四世間死，一間死，二間精結，上話二間精結二講也。六五世間弱，這方經精利無咎，上話精利無咎，即當也。上九阿教便女中，上話阿教便女通不明也。声，小儿悠悠讲，宽话悲声，由来日文光，五声分光相离温柔，五小儿悠悠讲，天文也，文明以止人文也。关乎天文以察时变，关乎人文以化成天下。上话山下有火是，君子以明事正，无管得玉，初九以其子，下居离途。上话下居离途。二不成也，六二是其师，上话是其师，五上兴也，九三是如如如应生节，上话应生是节，上六是灵也，六四是如何如。连马汉如，分可分果，上话六四讲为理也，分可分果，将无忧也。两五是有求缘，独别善变，人相变。上话两五之节，有四也。上九别之无求，上话别之无求，上得志也。刘进公也，不离悠悠往，小人长也，孙立子子官上也，君子上小学平非，天平也，上话三户有地，道上以河下安铁，土了不从以上。列清香，上话不从以上，以列下也。六字不从以变，列清香，上话不从以变，理有有也。六三独自无穷，上话独自无穷，是上下也。六四不从以互相，上话不从以互出尽在也。两五万户以将人抢，无不利。上话以将人抢，将无忧也。上九学者不识，君子必无，小人不如。上话君子必无，民所在也；小人不如，将不可用也。地对下。来学，只有有往，宽话学声，广泛当立以顺行，是以出入无尽，原来无求，反复其道，此日来福先行也，理有攸往，讲重也。福之先天地之先后，上话雷在地中学，先王以至日闭关，相与不行，何不成风？初九不怨福，无智慧愿见，上话不怨之福，以修身也。六二修福见，上话修福之见，以下人也。六三贫福礼无求，上话贫福之礼而无求也。六四中行福福，上话中行福福以上道也。六五敦福无悔，上话敦福无悔，中以自策也。上六礼福乡有在省，用行师长有在大，以是国君乡，只有十年不克正。上话礼福之乡，反君道也。天雷无望。水地。中也，愿地愿永将无着以光中也，不能风来上下应也，何不将之道强也？上话地上有水是先王以前万国先诸侯，错了有夫是之无咎，有夫应好，将来有他结。上话是错了有他结也，两字是之做的先结。上话是之做的做实也，若干是之非人，上话是之非人不亦相合。若是无知是先结，上话无知有贤之将相也，求我天地王阳三区，失前情一人不在也。上话天地之格为正中也。下日出生失前情也，一人不在相思中也。上了是之无寿相，上话是之无寿如花中也。不离有有往，小人长也。孙立子子官上也，君子上小学平非天行也。上话三户有地，多上以河下安铁，初六不从以上列清乡。上话不从以上以列下也，六二不从以变列清乡。上话不从以变未有有也。六三独自无求，上话独自无求是上下也。六四不从以夫相，上话不从以夫出天在也。六五万福以将人抢，无不利。上话以将人抢，将无有也。上九学者不识，君子得无，小人不如。上话君子得无，民所在也。小人不如，将不可用也。地雷下，下将出之无实，贫来无求，反复其道，七日来学，只有有往，传话福兴，光环，光利以顺行，是以出日无尽。贫来无求，反复其道，七日来学，天行也。未有有往，光长也。福建天地之心孝，上话雷在地中孝，先王以至日为官，相路不行，何不成行？初九不怨孝，无智慧，愿见上话不怨之福，以修身也。六二修福见，上话修福之见，以下人也。六三贫福连无求，上话贫福之礼，而无求也。六四中行独福，上话中行独福，以上道也。六五敦福无悔，上话敦福无悔，将以自策也。上六礼福乡有在圣，用行师将有在大，以其国君乡，只有十年不克正。上话礼福之乡，反君道也。天雷无望，无望，愿听未正，机会正有性，不离有有往。传话无望，讲自归来，而为主有罪，讲未见，讲中而应，大兴以正，天之明也。机会正有性，不离有有往。無妄之妄何之意？天命不由行為在，上話天下雷行，不有無妄先王以魔對時欲萬物，初九無妄往行，上話無妄之妄必是也，六二不平下，不足無，則未有有往。上話不平下，二負也。六三無妄之災，則喜之流，行人之德，一人之災。上話行人之流，一人災也。天父可將無咎，上話可將無咎，故有之也。九卯無妄之節，無作有喜。上話無妄之欲，不可取也。上九無妄行有性，無有利。上話無妄之行，強之災也。三千生，故名中生，是以聖人何之心而心善，無之心而心存，非以之無私也。故名成之事。若水中第八，上善若水，水善利萬物而不爭。此眾人之所往，故之有道。居善道，心善焉，语善言，言善事，行善知，思善能，当善时，无疑不争，故无忧。其应将第九，其理言之，不如其意。退利的是不可相测，今日满堂乐之灵秀，富贵而骄，自为之骄，光行名随心退，天之道。分德将第十，在应撇草义，名无利好。官之对流，名应如何？一子艰难，名无出何？爱民之国，名无为何？天文开拓，名为出何？名德富家，名无低何？心之卓志，心理不有。为而不恃，长而不宰，是为天德。其中章第11，30下将一国，当之无有古之用，品质以为气，当之无有气之用，托何有以为色，当之无有色之用，故父子以为义，母子以为用，为学将第12，我舌名人不亡，我音名人灭亡，我味名人靠爽，比平天亮，名人心不狂，难得之下，名人行行，是以圣人为好不为恶，故弃弃处处。平乐章第十三，平乐欲经，归大梵欲心。何谓平乐欲经？平为上，乐为下。一字读经，一字读经，是为平乐欲经。何谓归大梵欲心？我所以有大梵者，为我有心。今我无心，我有何患？故唯以心为天下者，可以治天下；爱以心为天下者，可以托天下。第四章第十四，视之不见，名曰愚；听之不闻，名曰痴；托之不别，名曰愚。此三者，不可拒绝，故分而为一。居上不教，居下不慢，先行后不可名，学归为无问，是为无状之状，无听之听，是为恍惚，明之不见之首，随之不见之后，十可之道，以无今之有。明知可死，是为地子。不应将地神老。菩萨波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离天界妄想，究竟涅槃。三世诸佛，菩萨波罗蜜多故，是阿耨多罗三藐三菩提。故知菩萨波罗蜜多是大成就，是大明咒，是无上咒，是无顶成就，明除一切苦，真实不虚。故说菩萨波罗蜜多咒，一说就话，菩提菩提，波罗菩提，波罗僧菩提，菩提萨婆诃。谢谢读大经经。南无哈那他那遮那耶耶，南无阿弥耶，阿罗诃提耶娑那耶，菩提萨婆诃耶，摩诃萨婆诃耶，摩诃迦罗尼迦耶，阿萨婆那华耶，娑他那潘夏。南无色切力所，伊王阿弥耶，阿罗诃提舍护那灵多婆，南无那那仙提，提利摩诃跋陀沙美，萨婆阿他婆斯频，阿瑟因，萨婆萨多，南无菩萨多，南无婆伽。摩诃萨多，安悉他，安阿婆如诃，如伽地，伽罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜悉王，哆噜哆噜跋西耶。多那多那第二年，小数那个，呀那呀那，毛毛还毛那，木个的，伊嘿伊嘿，香那香那，阿那三和那下哩，发三发三和那下个，哈鲁哈鲁毛那，哈鲁哈鲁嘿哩。沙那沙那，雪哩雪哩，沙鲁沙鲁，土提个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 ，你提你个，那那先生，提你雪哩那，提个毛那。在一天佛像，须菩提。世间佛像，如来说这非佛像，是名佛像。应化非心非第三十二。须菩提。若有人以愿无量阿僧祗世界七宝，其用布施；若有善男子善女人，发菩提心者，持有此经，乃至四句其顶，受持佛像，为人解说，其福胜彼，云何为人演说？一切有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老须菩提，即此比丘、比丘尼，优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨，天天发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，一增不减，是故。量无寿者，传达在在天元。万物自始乃通天，坤行五事，天无流行，在明常死，若为是成，时生若龙以如天，天地变化，福尽性命，和合太和乃离天，小出自乐。万国含灵，相活天行健，君子以自强不息，善良不用，用在下也，天良在前，即是土也。相之敬贤，欢合道也，学业在边，信不救也。飞龙在天，在人可也；抗龙有火，形不可救也。用酒，天节不可为首也。人言话，愿者善之长也，行者打之和也，礼者礼之和也，行者事之干也。君子平以中人，三岁足以合礼，二物足以和义，整个足以赞事。君子行事做得正，国话田元兴二正初九，贤良不用何为也？此话良德而稳者也。不欲何地，不行何行，君子无问，不见时而无问，莫少行事，有则为之。较好其不可发，贤良也。九二月，献良在前，利见在人，何为也？此话良德是性中者也。良言之信，良行之信，寒邪存之行，贤者而不发，节托而化。一话天良在前，利见在人，君德也。九三月，君子终日勤俭，切切乐，乐无咎。何为也？此话君子进德修业，良心所以进德者，修福立其行，所以自业者。知之知之，可有知也；知中将之，可有尊之也。是故故上为而不骄，在下为而不忧。各天天有之时而去，随人无咎应。我节约在边无咎，不为也。此话上下无常，非为邪也；进退无形，非利君也。君子进德修业，乐一时也，何无咎？九五月，飞龙在天，利剑在人，何为也？此话同声相应，同气相求，水流石，火就色，云中龙，风中虎，圣人作义，万物作。任何天下亲上，任何地下亲下，即国强其利也。上九话抗梁有悔，何为也？此话为而无为，所而无名，先人在下为而不负，是以当日有悔也。贤良的用下也，天良在前是下也。上日清泉行事也，铁约在焉是去也，飞龙在天上之也。抗梁有悔，强一在也；天元用酒，天下之也。贤良的用，用是坚强；贤良在前，天下文明。上日清泉，古时在行，铁约在焉，天道难绝。飞龙在天，乃为何天绝？抗梁有悔，古时在绝。天元用酒，乃见天节。天元者，是兴者也；利酒者，性情也。天子灵以利利于天下，不言所利，在于在。在在天下，光鲜光鲜，天气清也。龙牙法师方通行者，前世尊愿饶玉文。大乘正光分第三。佛陀须菩提，诸菩萨摩诃萨，应如是降伏其心。所有一切众生之类，若缘生，若胎生，若色生，若化生，若有色，若无色，若有相，若无。随法其间，乃至处故其境，当知处处一切世间天人阿修罗，皆应供养，如佛他了，何况有人，尽量摄持佛像，须菩提，当知是人，成就世上第一希有之法。若是经典所在之处，即为有佛，若尊重弟子。如法修持分第13。此时须菩提出言：世尊，光何名此经？那定云何弘持？佛陀须菩提，是经名为金刚萨埵陀罗尼，此是名字如光弘持。所以者何？须菩提，佛说萨埵陀罗尼，是非萨埵陀罗尼，是名萨埵陀罗尼。须菩提，吾意云何？如来有所说法行。须菩提，不言世尊，如来无所说。须菩提，吾意云何？三千大千世界，所有离尘，是为何行？须菩提言：净土世尊。须菩提，此离尘，如来说非离尘，是名离尘。如来说世界，非世界，是名世界。须菩提，吾意云何？推32相见如来哈？佛也，世尊，不可32相不见如来。可以说如来说32相，这是非相，是名32相。须菩提，若有善男子，正信是有分别了。须菩提，不言世尊，何有众生不闻如是言法将故，生是心哈？佛陀须菩提，莫若是说，如来灭何何我别说，有持戒修福者，无此将故，能生信心。以此为实，当知是人，不有一佛、二佛、三四五佛，二种圣经，有无量千万佛，所讲诸圣经，每一将故，乃是一念生成信者。须菩提，如来即知即见，是诸众生，即如是无量福德，可以说是诸众生无有我相、人相、众生相、是法相、无法相，亦无非法相，可以说是众阿那含。须菩提，吾意云何？阿羅漢名作是念，我得阿羅漢道吼。須菩提言：佛也，世尊，何以故？是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，即為著五蘊眾。須菩提，有意云何？如來得阿耨多羅三藐三菩提耶？如來有所說法耶？須菩提言：如我開佛所說義，無有定法，名阿耨多羅三藐三菩提，亦無有定法。如來可說，何以故？如來所說法，皆不可思，不可說，非法非非法。所以者何？一切現象，皆以無為法而有差別。依法出生分第八。須菩提，有意云何？若人觀三千大千世界七寶，以用布施，是人所得福德，名為多吼。須菩提言：善多，世尊。何以故？須菩提，聞法是經，清解之處，體力之處，而不言，非有世尊。佛說如是甚深經典，我將悉來所得慧眼，離經得聞如是之經，世尊。若有有人得聞是經，信心清淨，一生實相，當知是人成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今聞如是經典，信解受持，不著為難，若當來世後無別世，只有眾生得聞是經，信解受持，是人即為第一希有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相即是非相，人相、眾生相、壽者相，即是非相。何以故？離一切諸相，即名諸佛。佛說須菩提，如是如是，若有有人聞是經，不經不說，即為方知是人，心為希有。何以故？須菩提，如來說第一波羅蜜，即非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。何以故？須菩提，如我色為歌利王，覺覺身體，我有耳時，無我相，無人相，無眾生相，無壽者相。何以故？我有往昔得得之解時，若有我相、人相、眾生相、壽者相，應生善行。須菩提，欲念過去世，無別世，作忍辱善人。有耳可說，無我相，無人相，無眾生相，無壽者相。是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色成心，不應自聲香味觸法成心，应生无所住心，若心有住，即为非住，是故佛说菩萨心，不应自说过是。须菩提，菩萨为利益一切众生故，应如是布施。如来说一切诸相，即是非相；又说一切众生非众生。须菩提，如来是真语者，实语者，如语者，不空语者，不异语者。须菩提，如来所说法，此法无实无虚。须菩提，若菩萨心不有法，而行布施，如人入暗，即无所见。若善男子、善女人，有好八世，有受持读诵此经，所得功德，五乐具足者，若有人闻，心即狂乱，何以不信？须菩提，当知是经义不可思议，所报业不可思议。佛得阿耨多罗三藐三菩提。此菩提如来所得阿耨多罗三藐三菩提，无是中无始无时，是故如来说一切法乃是佛法。此菩提，所言一切法者，即非一切法，是故名一切法。此菩提，譬如人身中大，此菩提言：世尊，如来说人身中大，即为非大身，是名大身。此菩提，菩萨若如是，若不是言，我当欲度无量众生，即不名菩萨。何以故？此菩提是无有法，名为菩萨。是故佛说一切法，无我无人无众生无寿者。此菩提若菩萨不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。此菩提若菩萨通达无我法者，如来说名真是菩萨。一切当观分第十八。此菩提无异云何？如来有欲眼吼，如是世尊，如来有欲眼。此菩提无异云何？如来有天眼吼，如是世尊，如来有天眼。此菩提无异云何？如来有慧眼吼，如是世尊，如来有慧眼。此菩提无异云何？如来有法眼吼，如是世尊，如来有法眼。此菩提无异云何？如来有佛眼吼，如是世尊，如来有佛眼。此菩提无异云何？如恒河中所有沙，佛说是沙吼，如是世尊，如来说是沙。此菩提无异云何？如一恒河中所有沙，犹如是沙境恒河，是诸恒河所有沙数佛世界。如是名为等吼，寻道世尊，不可此菩提，你娑婆诃中所有众生，欲界众生，如来悉知。何以故？如来说诸心皆为非心，是名为心。所以者何？此菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第十九。此菩提无异云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果吼，如是世尊，此人以是因缘得福成道。此菩提若福德修习，如来不说得福德道，以福德无过，如来说得福德道。云何？佛可以具足色身见吼，佛也世尊，如来不应以具足色身见，何以故？如来则具足色身，即非具足色身，是名具足色身。须菩提，汝意云何？如来可以具足诸相见吼，佛也世尊，如来不应以具足诸相见，何以故？如来说诸相具足，即非具足，是名诸相具足。文说所说分第21。须菩提，你不为无法可得分第22。须菩提，是不言，世尊佛得阿耨多罗三藐三菩提，为无所得者，佛言：如是如是，须菩提，若有阿耨多罗三藐三菩提，乃是无有邪法可得，是名阿耨多罗三藐三菩提。平心平善分第23。修持须菩提，是法平等，无有高下，是名阿耨多罗三藐三菩提。以无我无人，无众生，无寿者，修一切善法，即是阿耨多罗三藐三菩提。须菩提，所言成佛者，如来说即非成佛，是名成佛。佛地无几分第24。须菩提，若三千大千世界中，所有诸孙梵王，如是正七所住，有人持用做事，若人以此法说毗罗密经，乃至四句其顶，受持佛相，为他人传，有田福德，一分不及一千万亿分，乃至愿度譬如所不能及。化无所化分第25。须菩提，汝意云何？你定不为如来作是念：我当度众生。须菩提，莫作是念。何以故？是无有众生如来度者，若有众生如来度者，如来则有我人众生寿者。须菩提，如来则有我者，即非有我；而凡夫之人以为有我。须菩提，凡夫者，如来说即非凡夫，是名凡夫。发心分享分第26。溫和，推32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，若以32相觀如來者，轉輪聖王即是如來。須菩提，若佛言：世尊，如我解佛所說義，不應以32相觀如來。彼時世尊利法之言。若以得見我，以人生見我，是人生邪道，不能見如來。無見無滅分第27。須菩提，你若作是念，如來不以具足相故，以阿耨多羅三藐三菩提。須菩提，若作是念，如來不以具足相故，以阿耨多羅三藐三菩提。須菩提，你若作是念，發阿耨多羅三藐三菩提心者，說諸法斷滅。若作是念，何以故？發阿耨多羅三藐三菩提心者，有法不說斷滅相。不受不貪分第28。須菩提，若菩薩以滿恒河沙等世界七寶持用布施，若有有人知一切法，無我不成有念，此菩薩聖賢菩薩所得功德，何以故？須菩提，以諸菩薩不受福德故。須菩提，是佛言：世尊，云何菩薩不受福德？須菩提，菩薩所作福德，不應貪著，是故則不受福德。威儀定分第29。須菩提，若有人言，如來欲來欲去，欲坐欲卧，人不知我所說義，何以故？如來者，無所將來，亦無所去，故名如來。以下理想分第30。須菩提，若善男子、善女人，以三千大千世界翠為離塵，為溫和，是彼真相，名為寶哈。須菩提言：甚好，世尊。何以故？若是彼真相是有者，佛則佛说是离形相，所以食河佛说离形相，即非离形相，是名离形相。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相。乱空也。水地地。地见愿是愿永生无救，这名风来何故乡？传话地结也，地富也，哈文强也。愿是愿永生无救，以光中也，这名风来上下应也，何故乡？之道强也，上话地上有水是先王以前万国先诸侯错了有夫，地之无救，有夫应好，将来有他结，上话是错了有他结也，若之是之做的天结，上话是之做的做实也，若三是之非人，上话是之非人，不亦相合。若四为之是先结，上话为之无闲，以将相也，求我天地王阳三区，失前情，一人不改。也相话天地之格为正中也，下日出现失前情也，一人不改，相思中也。相两是之无寿相，相话是之无寿如宝中也。上德在夫正的月子望，君子正向相话自有之处，德实在也。君子正向有所疑也。天顶女，女可比不做人仙，传话女由女讲也，一直用好钱是以女可比不做人仙，方中正，女子为利不求光明也。相话也，正是女可比七色相节，相话七色相节其行也，求我乖女清的，相话乖女清的为正公也，相九是女可祥依凡原则，相话原则在上大有庆也。四天台。太小昂带来月星，三话太小昂带来月星，这是天地高的万物通也，上下高的子之当也，日阳的日阴，日间的日顺，日君子为小人，君子得长，小人得小也。相话天地交泰，可以继承天地之道，互相天地之义，以德有灵，何久干马如以为清洁，相话干马清洁，自在归也。子义高方用平和。不下为新郎之上有中行，相话大方之上有中行，以壮大业。有三，无情不偷，无往不好，三经无救，不出之夫，无修就好。相话无往不好，天地之也。若是天天不负以之人，不在之乎？相话天天不负在之之也，不在之乎？良心观也，良马这一归门，以之观者，相话以之观者，相以行观也，相了。天下有行，不用事事一说明清的，相话天下有行，是明观也。飞人不如君子精，大往小来。传话此之非人，不如君子精，大往小来。这是天地不交，你万物不通也；上下不交，你天下不通也。日阴日外阳，日流日光，对小人是对君子，小人得表，阳君子得消下，上话天地不高，譬君子以前德为难，不可盈以乐。错了，我猫如以一类天色天，上话我猫天色时代君也，六二包成小人节，大人气兴。上话大人气兴不乱讲也，六三包烧，上话包烧为不当也，九四有命无求有二子，上话有命无求自行也，九五有屁大人节，之王之王，体有暴丧。上话大人之节为正当也，上九天子天子何喜？上话必将吉庆何可强也？天火当人。大川二君子间，传挂当人刘的位，一将的用福田或当人，当人或当人有也先，二节大川天行也，文明以前良政而应，君子正也，以君子为能通天下之治。上话天武会当人，君子以为作贤德。初九当人有言无求，上话出门当人有随之也。六二当人有当人，上话当人有当人德也。九三学良有望，先是多良，三世不兴。上话学良有望，直讲也，三世不兴，安行也。二节积分而方节也，九五当人先河土而学下，大师铁上路。上话当人之先，以上德也；大师上路，言上铁也。上九当人有交无悔，上话当人有交之利的也。天大有，大有官先传话，大有刘的尊贵，大将之上卡用之法，大有基德光鲜，李文明天河显微施行，是以观兴。上话写在天上，大有君子以阿恶用善，顺天就命。初九无交害，非求三不无求。上话大有初九无交害也，有二大古以在有有往，有其上话大古以在吉光不在也。九三光荣上有天主，小人不贴。上话弘扬上有天主，小人害也。就是废之堂无救，相话废之堂无救，明辨识也。两啊，夸夫高度为儒者，相话夸夫高度善以发之也。为儒之见，无利无弊也。上九诸天有时皆无不利，上话在有上者，诸天有也。地参天，天天君子有将，传话天天天道下地的光明，地道比的上边，天道开阳的一天，地道变阳的六天，鬼神害阳的福天，人道恶阳的好天，天尊的光，比的不可得，君子之强也。相话下中有三天，君子以高道一转，成一定是除了谦谦君子用色大团结。相话谦谦君子以以自乐，欲以明谦清洁。相话明谦清洁，良心之也。有三无谦君子有相节，相话无谦君子难民福也。若是无不利非谦，相话无不利非谦，不为节也。两马不负以之人，利用心花无不利，相话利用心花成不福也。上了明天利用形势成一个，相话用做事，若有善男子善妇人，发菩提心者，其有自经，乃至自古其顶，受持佛相，为人解说，其何性质？云何为人演说？一切有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，将那诸菩提及此比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨，天天发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一道不增，一增不减，是故空中无色，无受想行识。天地以顺风，故无日我不做，日四时不停，圣人以顺动，即生发请入民福。有情时义在义在，相话雷出地恨，有先王以国家公正稳定之上帝，以提所托，除了明有相，相话除了明有自强相也，若非大有色，不将之正格，相话不将之正格，以中正也。若三岂有火，彼有火，相话岂有有火，为不动也。有事有有，大有实，不疑平阿真。相话有有，大有实，是在行也。若我正实行不止，相话若我正实成功也，行不止将未亡也。上了明有，行有如无咎。相话明有在上，何可常也？面对谁？随愿相离相无救，看话随风来的下游，风雨一随在乡相无救，伫天下随时随时之义在义在，相话日中有雷随君子以相会日见性，可久观犹如天结，出门高有光，相话观犹如相正结也。出门高有光不是也，若是下小子是丈夫。六三下丈夫是小子，虽有求得而无情，相话下丈夫是下下也，就是虽有说正向，有夫在道，以能成就。相话虽有说正向也，有夫在道，灵通也。有我，苦有加结，相话苦有加结为正中也。上了苦何事，乃将以事，往用上有亏单，相话苦何事，上强也。三方讲，故原乡离出大川，先甲三日，后甲三日，传话故风霜的留下，孙的子，故故原乡离天下之也，离出大川，往有事也。先甲三日，后甲三日，相则有时，天行也。相话山下有风，故君子以亲民育德。初六，战夫之果，有子可无求。未相格，上话战夫之果，以贤可也。九二，战乐之果，不可争。上话战乐之果，一中道也。93，战夫之果，小有悔，无大咎。上话战夫之果，小无咎也。64，如夫之果，往见人。上话如夫之果，往未得也。65，战夫之果，用有。上话战夫用有，成以德也。上九，不是王侯，高尚之事。上话不是王侯，是可接也。第七联，联元相二声，是有八月有香，传话连方便二种，一日顺风中而用，大兴以正，天之道也。是有八月有香，小不久也。上话一上有德廉，君子以教事无穷，用保民无穷。初九含廉正德，上话含廉正德，自行正也。92含廉德无不利，上话含廉德无不利，利顺灵也。63，三廉无忧虑，智有智无求。上话甘廉为不动也，智有智求不动也。64，智廉无求，上话智廉无求为动也。65，智廉大君之义也，上话大君之义行相之为也。上六，尊廉者无求，上话尊廉之者自在对也。有夫用药，传话大官在上，顺利顺，两政以观天下，官官而不前，有夫用药，下官而化也。观天之心道。历古时不切，圣人以心道说教伫天下福义，上话方行地上，观先王以圣方观人说教，初六封官小人无咎，君子人上话初六封官小人道也。62，归官而如清，上话归官不清，亦可修也。63，观我进退，上活观五行进退，二十多页。六四万国之光，二用金有王。上活万国之光，上品业。九五观五行，观主无救。上活观五行，观民业。上九观之声，观主无救。上活观之声，是利平也。归类四卡，四卡经利用噶，传话以将有无话四卡四卡二兴，公牛分庄二明，雷电合二枪。刘这种二上行，随不当为利用乐也。相话雷电四卡，先王以明法立法，初九古教历史不救，相话古教历史不行也。六二四夫历史不救，相话四夫历史成功也。六三四六二五多小人无救，相话无多为不当也。九四四三四一间四二三经节，相话二三经节二讲也。两脑四三二这行经经的无救，相话经的无救这讲也。上九阿教便女相，相话阿教便女通不明也。上行也。九三自如如如清净觉，上活永生之觉，上乐之灵也。六四自如何如变马含如非可分果，上活六四当为理也，非可分果将无有也。六五自有求缘，速别善变人相变。上活六五之别有四也，上九别之无求，上活别之无求，上得智也。有进公也，不离有有往，小人长也。孙立子子官上也，君子上孝节平非天行也。上活三户有地，道上以河下安铁，土了不从以脚列清香，上活不从以脚以列下也。六字不从以变列清香，上活不从以变理有有也。六三独自无求，上活独自无求是上下也。六四不从以互相，上活不从以互出天在也。六五万福以将人抢，无不利；上活以将人抢，将无有也。上九学者不识，君子得无，小人不如。上活君子得无，民所在也；小人不如，将不可用也。地雷下，下将出之无节，民来无求，反复其道，出日来学，知有有往，官话福兴，光环光利以顺行，是以出日无尽，民来无求，反复其道，出日来学，先行也。理有有往，光长也。学之前天地是先学，上活雷在地中学，先王以至日以观，相路不行，何不成风？初九不怨学，无智慧关键，上活不怨之学，以修身也。六字修福见，上活修福之见，以下人也。六三贫福连无求，上活贫福之礼，而无求也。六四中行福福，上活中中行独福以上道也，六五敦福无悔，上活敦福无悔，中以自策也，上六礼福乡有在省，用兵师将有在大，以及国军乡只有十年不克正，上活礼福之乡反军道也。天雷无望。无望原天二正，机会正有性，不离有有往。传话无望讲自归来，而为主有地，讲而坚，讲中而应，大兴以正，天之明也。机会正有性，不离有有往，无望之往何之意？天命不由行以在。上活天下雷行，日有无望，先王以无对时欲万物，初九无望往行，上活无望之往得之也，六二不平下，不足无，则自有有往。上活不平下，自负也。六三无望之灾，则喜之流，乡民之地，一民之灾。上活乡民之流，一民灾也。九四可将无救，上活可将无救，故有之也。九五无望之节，无可有喜。上活无望之也，不可取也。上九无望情有性，无有利。上活无望之行，强之灾也。3000。水地地。一个愿是愿永生无救，这明风来何故乡？传话是结也，是富也，他文强也。愿是愿永生无救，以光中也。这明风来上下应也，何故乡之道强也？上话地上有水，是先王以前万国先诸侯，错了有夫，是之无救，有夫应好，将来有他结。上话是错了有他结也，六字是之做的先结。上活是之做的做实也，六三就是非人，上活是之非人，不也相合，无六四无知是先结，相话无知有闲，只将相也。求我天地王阳三区，失前情，一人不改，也。相话天地之格，为正中也。下日出生，失前情也，一人不改，相思中也。相两是之无寿相，相话是之无寿，如花中也。上活國之無咎，失上下也。六四不同以夫鄉，上活不同以夫出盡在也。六五萬福以將人寵，無不利。上活以將人寵，將無憂也。上九學者不失，君子必無，小人不如。上活君子必無，民所在也。小人不如，將不可用也。地雷学，学声出日无息，贫来无咎，反复其道，七日来学，知有攸往。传话福兴，广泛当利以顺行，是以出日无尽。贫来无咎，反复其道，七日来学，天行也。理有攸往，公众也。福建天地之心孝，上活雷在地中孝，先王以至日为官，相路不行，何不成风？初九不怨学，无智慧，愿见上活不怨之学，以修身也。六二修福建，上活修福之见，以下人也。六三贫福连无咎，上活贫福之礼，义无咎也。六四中行独学，上活中行独学，以将道也。六五敦福无悔，上活敦福无悔，将以自策也。上六礼学乡有在圣，用行师将有在大，以其国君乡，只有十年不克正。上活礼学之乡，反君道也。天雷无望，无望，愿听未正，机会正有成，不必有攸往。传话无望，讲自归来，而为主有罪，讲未坚，讲中而应，大兴以正，天之明也。机会正有成，不必有攸往。无望之往何之意？天命不由行而在。上活天下雷行，若有无望，先王以谋对时，欲万物。初九无望往行，上活无望之往必之也。六二不平下，不足无，则理有攸往。上活不平下，义父也。六三无望之灾，则喜之由，乡人之德，一人之灾。上话乡人之流，一人灾也。政府可将无咎，上话可将无咎，故有之也。刘某无妄之节，无所有喜。上话无妄之约，不可弃也。上主无妄行有性，无有利。上话无妄之行，强之灾也。三千生，个人中生，是以圣人何其心而心善，无其心而心存，非以其无事也。个人行其事，绿水中第八，上善若水，水善利万物而不争。此众人之所恶，故其有道。居善道，心善焉，语善言，言善事，行善知，思善灵，当善时，无疑不争，故无忧。其应将不久，其利言之，不如其已。退利的是不可相测。今日满堂，乐之灵秀，富贵而骄，自为之骄，功成名随身退，天之道。分得将第十，在应撇头一，名无利好。官之对流，名应如何？一德善难，名无出好；爱民之国，名无为好。天文开拓，名为出好；名德富家，名无低好。心之卓志，心理不有。为而不恃，长而不宰，是为天德。其中章第11，30下中一国，当今无有古之用，品质以为气，当今无有气之用，托何忧以为色。当之无有色之用，故父子以为义，母子以为用。为学章第12，我舌名人不亡，我音名人灭亡，我味名人口爽。比平天亮。令人心不狂，难得之下，令人行行，是以圣人为好不为恶，故气气处处。平乐章第13，平乐乐经，归大凡乐心。何为平乐乐经？平为上，乐为下。一字读经，十字读经，是为平乐乐经。何为归大凡乐心？我所以有大凡者，为我有心。今我無心，我有何患？故可以身為天下者，可以治天下；愛以身為天下者，可以託天下。無計將地食事，視之不見，名曰夷；聽之不聞，名曰希；託之不別，名曰愚。此三者，不可置缺，故分而為一。居上不矯，居下不昧，先行後不可名，學歸為無物，是謂無狀之狀，無聽之聽，是謂恍惚，明之不見之首，隨之不見之後，習古之道，以無今之有。明知可死，是謂地子。不應將地是我。菩薩陀羅尼多故，心無掛礙，無掛礙故，無有恐怖，遠離天界妄想，究竟涅槃。三世諸佛，菩薩陀羅尼多故，得阿耨多羅三藐三菩提。故知菩薩陀羅尼多是大成就，是大明咒，是無上咒，是無頂成就，明除一切苦，真實不虛。故說菩薩陀羅尼多咒，結束就話，菩提菩提，陀羅菩提，陀羅僧菩提，菩提薩婆訶。谢谢读大经经。南無漢那他那遮那耶耶，南無阿彌耶，阿羅诃提耶娑那耶，菩提薩婆诃耶，摩诃薩婆诃耶，摩诃迦羅尼迦耶，阿萨婆那華耶，娑他那潘夏。南無色切力所，伊王阿弥耶，陀罗诃提色护那灵多婆，南无那那仙提，提利摩诃跋陀沙弥，萨婆阿他婆斯频，阿瑟因，萨婆萨多，南无菩萨多，南无婆伽。摩诃萨娑，贪悉他，阿阿婆如诃，如伽地，伽罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜悉王，陀鲁陀鲁佛舍耶地。摩诃佛舍耶地，多那多那舍利尼，耶护那耶，耶那耶那，摩摩梵摩那，摩诃勒，伊诃伊诃，僧那僧那，阿那三护那舍利，佛三佛三护那舍耶，哈鲁哈鲁摩那。哈鲁哈鲁哈利，沙那沙那，舍利舍利，沙鲁沙鲁，菩提耶，菩提耶。菩提下，菩提下，二提二下，那那先时，第二色二那，阿下摩那。不生佛相，诸菩提，世人佛相，如来说这非佛相，是名佛相。应化非心非第三十二。诸菩提，若有人以满无量阿僧只世界七宝，其用布施；若有善男子善女人，发菩提心者，其有诸经，乃至自古其顶，受持佛相，为人解说，其学圣智，云何为人演说？不复有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老诸菩提，即此比丘、比丘尼，优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓陀罗尼多金经。观自在菩萨，天天发誓陀罗尼多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，不增不减，是故量无寿者，传话在在天元。万物诸事乃通天，分行五事，品无流行，在明常死，若为是行，时生若龙以如天，天地变化，各尽性命，和合太和乃离间，小出自我。万国含灵，相活天行健，君子以自强不息，善良不用，用在下也，天良在前，即是土也。相之敬贤，欢合道也，学业在边，信不救也。飞龙在天，在人策也；抗龙有火，情不可救也。用酒，天节不可为首也。人言话，愿者善之种也，行者打之火也，理者理之和也，行者思之干也。君子批人，足以中人；大会足以合礼，礼物足以合义，经过足以善事。君子行事事的者，国话田园兴地经，何久善良不用，何为也？自话两德为恩者也，不有何事不行何行，闻者无问，不见事而无问，莫少行事，有则为為之？較好之不發善良也。九二或善良在前，利見在人，何為也？是話良德是正中者也，良言之信，良行之本，寒邪存之成，善做而不發，解脫之化。一話善良在前，利見在人，君德也。九三或君子終日勤儉，切切樂樂無咎。何為也？是話君子進德修業，良心所以進德也。修福立其成，所以故業也。知之知之，可有知也；知中將之，可有尊義也。是故故上為而不驕，在下為而不憂。學天乾有一時而去，隨為無咎應。在天無咎，何為也？是話上下無常，非為邪也；進退無形，非利君也。君子進德修業，樂一時也，何無咎？九五或飛龍在天，利劍在人，何為也？是話風聲相應，風氣相求，水流石，火就色，雲中龍，風中虎，聖人作義，萬物造。任何天下親上，任何地下親下，這國強之利也。上九或康梁有會，何為也？是話為而無為，所而無名，先人在下為而不負，是以當日有會也。善良的用下也，天良在前是下也。上的天田行事也，學業在焉是去也，飛龍在天上之也。康梁有會，強之在也；天元用酒，天下之也。善良的用，用之善長；善良在前，天下文明。上的天權，五時在行，學業在焉，天道難絕。飛龍在天，乃為何天劫？康梁有會，五時在節。天元用酒，乃見天節。天元者，是興者也；利酒者，性情也。天子明義，利利利天下，不言所利，在於在。在在天下，光天中正，天翠清也。兩牙發揮，當通正也。前四天，元老玉本。大乘正光分第八。佛国佛菩提，诸菩薩摩诃薩，應如是降伏其心，所有一切眾生之類，若願生，若胎生，若色生，若化生，若有色，若無色，若有相，若無。隨法之間，乃至處處之境，當知處處一切世間天人阿修羅，皆應供養，如佛塔廟，何況有人，金蓮舍提佛像，須菩提，當知是人，成就世上第一希有之法。若是經典所在之處，則為有佛，若尊重弟子。如法修持分第13。彼時須菩提出言，世尊，江河明次經，那定云何奉持？佛告須菩提，是經名為金剛薩埵陀羅尼，彼是名字，汝當奉持。所以者何？須菩提，佛說薩埵陀羅尼，是非薩埵陀羅尼，是名薩埵陀羅尼。須菩提，有意云何？如來有所說法吼。須菩提，不言，世尊，如來無所說。須菩提，有意云何？三千大千世界，所有離塵是為何吼？須菩提言，善道世尊。須菩提，此離塵如來說非離塵，是名離塵。如來說世界，非世界，是名世界。須菩提，有意云何？推32相見如來吼，佛也世尊，不可32相不見如來。可以說如來說32相，這是非相，是名32相。須菩提，若有善男子，正信希有分第一。須菩提，不言，世尊，何有眾生不聞如是言法掌故，生是信哈？佛告須菩提，莫若是說，如來滅後何我必說？以此界修福者，有此掌故，能生信心。以此為實，當知是人，不有一佛、二佛、三四五佛，二種聖經，有無量千萬佛，所講諸聖經，每一掌故，乃是一念生成信者。須菩提，如來即知即見，是諸眾生，即如是無量福德，可以說是諸眾生無有我相、人相、眾生相、寿者相、無法相，亦無非法相，可以說是眾阿那含。須菩提，有意云何？阿羅漢能作是念，我得阿羅漢道吼。須菩提言：佛也，世尊，可以說是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，則為著我人眾。須菩提，有意云何？如來即阿耨多羅三藐三菩提耶。如來有所說法耶。須菩菩提言：如我开佛所开示，无有定法，名阿耨多罗三藐三菩提，亦无有定法，如来可说。何以故？如来所说法，皆不可思不可说，非法非非法。所以者何？一切现象，皆以无为法而有差别。依法出生分第八，须菩提，有意云何？若人观三千大千世界七宝，以用布施，是人所得福德，名为多项。须菩提言：甚多，世尊。何以故？须菩提，闻法时经，深解二处，体会之处，而不言，希有世尊。佛说如是甚深经典，我将悉来所得慧眼，离经得闻如是之经，世尊。若有有人得闻是经，信心清净，即生实相，当知是人成就第一希有功德。世尊，是实相者，这是非相，是故如来说名实相。世尊，我今闻如是经典，信解受持，不足为难。若当来世后，我必世，有众生得闻是经，信解受持，是人即为第一希有。何以故？此人无我相，无人相，无众生相，无寿者相。所以者何？我相即是非相，人相、众生相、寿者相，即是非相。何以故？离一切诸相，即名诸佛。佛说须菩提，如是如是，若有有人闻是经，不惊不怖，即为方知是人，心为希有。何以故？须菩提，如来说第一波罗蜜，即非第一波罗蜜，是名第一波罗蜜。须菩提，忍辱波罗蜜，如来说非忍辱波罗蜜，是名忍辱波罗蜜。何以故？须菩提，如我即为歌利王，觉觉身体，若有尔时，无我相，无人相，无众生相，无寿者相。何以故？若有往昔执着之该时，若有我相、人相、众生相、寿者相，应生善行。须菩提，忆念过去世，我必世作忍辱仙人。有尔可世，无我相，无人相，无众生相，无寿者相。是故须菩提，菩萨应离一切相，发阿耨多罗三藐三菩提心，不应自色成心，不应自声香味触法成心，应生无所住心。若心有住，即为非住。是故佛说菩萨心，不应自色布施。须菩提，菩萨为利益一切众生故，应如是布施。如来说一切诸相，即是非相；又说一切众生非众生。须菩提，如来是真语者，实语者，如语者，不空语者，不异语者。须須菩提，如來所得法，此法無實無虛。須菩提，若菩薩心不有法，而行布施，如人入暗，即無所見。若善男子、善女人，有好百世，有受持讀誦此經，所得功德，五樂菩薩者，若有人云，心則狂亂，何以不信？須菩提，當知是經義不可思議，所報業不可思議。若如是，若不是言，我当欲度无量众生，皆不名菩萨。何以故？须菩提，是无有法名为菩萨，是故佛说一切法无我无人无众生无寿者。须菩提，若菩萨不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。须菩提，若菩萨空说无我法者，如来说名真是菩萨。一切当观分第18。须菩提，有意云何？如来有欲眼吼？如是世尊，如来有欲眼。须菩提，有意云何？如来有天眼吼？如是世尊，如来有天眼。须菩提，有意云何？如来有慧眼吼？如是世尊，如来有慧眼。须菩提，有意云何？如来有法眼吼？如是世尊，如来有法眼。须菩提，有意云何？如来有佛眼吼？如是世尊，如来有佛眼。须菩提，有意云何？如恒河中所有沙，佛说是沙吼？如是世尊，如来说是沙。须菩提，有意云何？如一恒河中所有沙，犹如是沙境恒河，是诸恒河所有沙数佛世界。如是名为等吼，善道世尊。不过须菩提，你说佛土中所有众生，欲界众生，如来悉知何以故？如来说诸心皆为非心，是名为心。所以者何？须菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第19。须菩提，有意云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果吼，如是世尊，此人以是因缘得福成道。须菩提，若福德修习，如来不说得福德道，以福德无过，如来说得福德道。二色二相分第20。须菩提，有意云何？佛开具足色身见吼，佛也世尊，如来不应以具足色身见。何以故？如来则具足色身，即非具足色身，是名具足色身。须菩提，有意云何？如来可以具足诸相见吼，佛也世世尊，如來不應以具足諸相見。何以故？如來佛諸相具足，即非具足，是名諸相具足。分说所说分第21。须菩提，你不为无法可得分第22。须菩提，是不言，世尊佛得阿耨多罗三藐三菩提，为无所得者，佛言：如是如是，须菩提，我有阿耨多罗三藐三菩提，乃是无有邪法可得，是名阿耨多罗三藐三菩提。平心平善分第23。修士须菩提，是法平等无有高下，是名阿耨多罗三藐三菩提。以無我無人無眾生無壽者，修一切善法，即是阿耨多羅三藐三菩提。須菩提，所言成佛者，如來說即非成佛，是名成佛。福地無比分第24。須菩提，若三千大千世界中，所有諸仙梵王，如是正七所住，有人持用做事，若人以此法说毗罗密经，乃至四句其顶，受持佛相，为他人传，有前福德，一分不及一千万亿分，乃至愿度譬如所不能及。化無所化分第25。须菩提，无疑云何？你定不为如來作是念，我當度眾生。須菩提，若作是念，何以故？是無有眾生如來度者，若有眾生如來度者，如來則有我人眾生壽者。須菩提，如來說有我者，即非有我；而凡夫之人以為有我。須菩提，凡夫者，如來說即非凡夫，是名凡夫。发心分享分第26。须菩提，有疑云何？推32相观如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，欲以三十二相观如来者，转轮圣王即是如来。须菩提，若复言，世尊，如我解佛所说义，不应以三十二相观如来。尔时世尊，离觉之言。欲以得证我，以人生求我，是人生邪道，不能见如来。无见无灭分第27。须菩提，你若作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，若作是念，如来不以具足相故，得阿耨多罗三藐三菩提。须菩提，你若作是念，发阿耨多罗三藐三菩提心者，说诸法全灭。若作是念，何以故？发阿耨多罗三藐三菩提心者，有法不说全灭相。不受不贪分第28。须菩提，若菩萨以满恒河沙等世界七宝七样布施，若有有人知一切法，无我不成有念，此菩萨圣贤菩萨所得功德，何以故？须菩提，以诸菩萨不受福德故。须菩提，是复言，世尊，云何菩萨不受福德？须菩提，菩萨所作福德，不应贪着，是故则不受福德。威仪成分第29。须菩提，若有人言，如来欲来欲去，欲坐欲卧，人不知我所说义，何以故？如来者，无所将来，亦无所去，故名如来。以下理想分第30。须菩提，若善男子、善女人，以三千大千世界翠为离尘，为云何？是彼真相，名为宝哈。须菩提言：甚好，世尊。何以故？若是彼真相是有者，佛说佛说是彼真相。所以者何？佛说彼真相，即非彼真相，是名彼真相。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相。乱永生無叫，不能風來何故鄉？傳話是結也，是富也，他文章也。願地願永生無叫以公中也，不能風來上下應也，何故鄉之道強也？上話地上有水是先王以前萬國先諸侯錯了有夫是之無救，有夫應好，將來有他結。上話是錯了有他結也，六字是之做的先結。上話是之做的做實也，六三是之非人。上話是之非人，不亦相合。六四月之是先結。上話月之有閒，以將相也。九五天地王陽三區，失前秦，一人不在。也上話天地之格為正中也。下日出生失前秦也，一人不在，相思中也。上兩是之無秀相，上話是之無秀如刀中也。老乖女清乐，相话乖女清乐为正共也，上九子女可祥依还原则，相话原则在上大有庆也。四天台。三话太小王带来的枪，这是天地高的万物通呀，上下高的子子同呀，雷阳的雷阴，雷天的雷顺，雷君子归小人，君子得长，小人得小呀，上话。天地交泰，可以继承天地之道，好像天地之义，以德有灵。初九，三毛如以为清洁，相话三毛清洁，天在归也。九二高方用天和。不下为新郎之上有中行，相话大方之上有中行，以共大业。有三，无情不偷，无往不好，三经无咎，不出之夫，无修修好。相话无往不好，天地之也。若是天天不负以之人，不在之乎？相话天天不负在时时也，不在之乎？良心观也，良马各一归门。以之原则，相话以之原则，相以行观也，相了。天下有行，六样四四一这边经的，相话天下有行，地边关也。四之飞人，出自君子经大王小来。传话四之飞人，出自君子经大王小来。这是天地不高，你万物不通也；上下不高，你天下不通也。雷阴的外阳，雷流的雷光，对小人的对君子，小人得表，君子得小下。相话天地不高，是君子以前的自然，不可言以乐。错了，我毛如以是对天地天，相话我毛天地自在君也。六二高贤小人节，大人气兴。相话大人气兴不乱讲也。六三包修，相话包修为不当也。九四有灵无咎有二子，相话有灵无咎自行也。有老有子大人节，之王之王，体有高尚。相话大人之节为正当也。上九天子天子何兴？志将吉庆何可强也。天火庄严。大川二君子经，传挂庄人刘德威，一将的用福田挂庄人，庄人挂庄人有也兴，二德大川天行也，人民以前良政而用，君子正也，以君子。为荣通天下之志，相话天武会当人，君子以为作贤德。初九当人有言无求，相话出门当人有时之也。六字当人有庄人，相话当人有庄人道也。有三福良有望，生之可怜，三世不兴。相话福良有望，直光也，三世不兴，安行也。二节一分二方节也，有马当人先河土二好下，大师铁上路。相话当人之身，以上德也；大师上路，言上铁也。上九当人有交无悔，相话当人有交之利的也。天大有，大有关天传话，大有刘德尊位，大将之上卡用之法，大有基德贡献，李文明天河天理施行。是以观天，相话世在天上，大有君子以阿恶用善，顺天就命。初九无交害，非求三不无求，相话大有初九无交害也。有二大古以在有有往。有是相话，大古以在，吉祥不败也。九三，光阳上有天子，小人不克。相话光阳上有天子，小人害也。九四，废之旁无求，相话废之旁无求，明正直也。两啊，夸夫高度为如者，相话夸夫高度善以发之也。为如之者，无为无之也。上九诸天有时皆无不利，相话大有上者，诸天有也。第三天，天香君子有将，传话天香，天道下界的光明，地道比例上行，天道开营的一谦，地道变营的流谦，鬼神害营的福谦，人道恶营的好谦，谦尊的光，比例不可得，君子之相也，相话。下中有三谦，君子以高道一转，成一定是除了谦谦君子用色大宽节，相话谦谦君子以以自乐，乐以明谦清洁，相话明谦清洁。良心之也，求三无谦君子求长节，相话无谦君子难民福也。若是无不利非谦，相话无不利非谦，不为节也。容貌不负以之人，利用心法无不利。相话利用心法，成不福也。上了明谦利用行事，成一国。相话用做事，若有善男子善女人，发菩提心者，其有自经，乃至自古其变，受持佛相，为人解说，其何性质？云何为人演说？一句有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老之菩提，即是比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，皆大欢喜，信受奉行。菩提婆罗蜜多心经。观自在菩萨听听菩提婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，一增不减，是故空中无色，无受想行识。诸好，天地以顺风，故日我不得，二四时不撤，圣人以顺动，即生法称为民福。有情是义在义在，相话雷出地震，有先王以国家庄正稳定之上帝，以提所托，除了明有相，相话除了明有自强相也，若非皆有色，不相日精色，相话不相日精色，以中正也。若三其有火，彼有火，相话其有有火，为不动也。有事有有，大有色，不疑平阿真。相话有有，大有得，自在行也。若我正直行不子，上活六五正直成功也，行不子中未亡也。上略明有行有如无咎，上活明有在上何可长也。电雷水，水源乡二声无救，看话水风来而下游，风雨一水在乡。声无咎，伫天下随时随时之义在义在，上话日中有雷随君子以相会日见性，可久官有如天杰，出门高有光，上话官有如。相敬结也，出门高有光不是也，若是下小子是丈夫。六三下丈夫是小子，虽有求得而无争，上话下丈夫是下下也，九四虽有说正向。有夫在道，以能成就。上话虽有说吉祥也，有夫在道，灵光也。有五，苦有加结，上话苦有加结为正中也。上了苦何时，乃将以是，往用上有时间，上话。苦何时上强也。三方讲。川，先加三日，后加三日，传话过风上的留下，孙的子，过过完经的天下地也，你这大川往有事也，先加三日，后加三日。相得有时，天行也；相话山下有风，过君子以亲民欲别，错了战夫之过，有处可无求，未相结。相话战夫之过，以行可也。有二善乐之果，不可争。相话善乐之果，一中道也。九三善夫之果，小有悔，无大咎。相话善夫之果，小无咎也。六四如夫之果。往见面，相话如夫之果，往未得也。六五干夫之果，用有；相话干夫用有，成以得也。上少不是王侯，高尚之事；相话不是王侯。是可得也。有向，传话廉方便而讲，一日顺风光而用，大兴以正，天之道也。是有八月有向，小不久也。上话一上有地廉，君子以教事无穷，用保民无穷。初九含廉正洁，上话含廉正洁，自行正也。九二含廉洁无不利，上话含廉洁无不利，利顺明也。六三三廉无忧虑，四有志无忧，上话甘廉为不动也，四有志忧不动也。六四志廉无忧，上话志廉无忧为动也。六五志廉大君之义也，上话大君之义行相之为也。上话尊廉者无咎，上话尊廉之者自在对也。有夫强弱，传话大官在上，顺利顺，相敬以观天下，官官而不前，有夫强弱，下官而化也。观天之心道。而处时不切，圣人以心道说教伫天下福义，上话方行地上，观先王以圣方观民说教，初六封官小人无咎，君子仁，上话初六封官小人道也。六二归官而如生，上话归官不生，亦可修也。六三观我相进退，上话观我相进退，二十道也。六四观国之功，而用兵有王，上话观国之功。上宾也，九五观我相，君子无咎。上话观我相，观民也。上九观之相，君子无咎。上话观之相，是利平也。归雷四卡，四卡经利用噶，传话以中有无话四卡四卡利兴，公有分庄利明，雷电合利昌。有这种理想型，谁不当为利用个也？相话雷电四卡，先王以明法立法，初九古教别子不救，上活古教历史行也，六二世夫灭地无救，上活世夫灭地成功也，六三世六者无毒，小人无救，上活无毒为不葬也，九四四三子，一经子，二三经节。上活二三经节二讲也，两五四三约，一方经经历无救，上活经历无救一讲也，上九阿教便利乡，上活阿教便利通不明也。不离有有往，小人长也。生日子子官上也，君子上孝悌平非天行也。上话三户有地，道上以河下安铁，土了不从以照列清乡。上话不从以照以列下也。六二不从以变列清乡。上话不从以变理有有也。六三独自无求，上话独自无求，是上下也。六四不从以夫乡，上话不从以夫出尽在也。六五万福以将人抢，无不利。上话以将人抢，将无有也。上九实者不失，君子必无，小人不如。上话君子必无，民所在也。小人不如，将不可用也。第二项，学声出入无节，贫来无求，反复其道，出入来学，知有有往，宽话学声，广泛当利以顺行，是以出入无节。贫来无求，反复其道，出入来学，先行也。理有有往，讲长也。学之前天地是先学，上话雷在地中学，先王以至日闭关，相路不行，何不成行？初九不怨学，无智慧关键，上话不怨之学，以修身也。六二修福建，上话修福之见，以下人也。六三贫学礼无求，上话贫学之礼，义无求也。六四中行独学，上话中行独学，以上道也。六五敦学无悔，上话敦学无悔，将以自策也。上六礼学乡有在性，用行师将有在大，以是国君乡，只有十年不克正。上话礼学之乡，反君道也。天雷无望。無妄之妄何之意？天命不由行已在。相话天下雷行，日有无妄，天王以魔对时欲万物，初九无妄往行，相话无妄之往得之也，六二不清遐，不住无，则自有有往，相话不清遐，自负也。六三无妄之灾，则喜之流，天人之地，一人之灾，相话相人之流，一人灾也。天父可将无救，相话可将无救，故有之也。有某无妄之节，无可有喜，相话无妄之业，不可取也。上主无妄行有性，无有利，相话无妄之行，强之灾也。3000。水地地。一个愿是愿永生无救，这名风来何故乡？传话是结也，是富也，哈文强也。愿是愿永生无救，以光中也。这名风来上下应也，何故乡之道强也？相话地上有水是先王以前万国先诸侯，错了有夫是之无救，有夫应好，将来有他结，相话是错了有他结也，六字是之做的先结。相话是之做的做实也，六三就是非人，相话是之非人不亦相合。六四无之是先结，相话无之无闲之将相也，九五天地王阳三区，失前情一人不改也。相话天地之格为正中也。下日出生失前情也，一人不改相思中也。相两是之无寿相，相话是之无寿无法中也。魂不悟，自我自高。传话小票刘一位，理上下应是发小票，远离顺，空中而起行，乃将离魂不悟上往也，自我自高是离行也，上话风行天上小票，君子以义论德，土九福无道，何是叫国？上话福无道，其义节也，九义天福节。上话天福在中，业不自实也。九三夫托福，夫妻反目，上话夫妻反目，不良正实也。若是有夫，黑气铁铁，无叫上话有夫铁铁相合之也。九五有夫乱如苦义之人，上话有夫乱如不得苦也。上九自有之处，上德在夫正乐，日子望君子正向，上话自有之处，德实在也。君子正向，有所疑也。天经你可比不得真香，传话你有你讲也，一直用好钱是以你可比不得真。有往宽话国国也，有进讲也，不离有有往，小人上也，顺利之至官上也，君子上小学定义天行也，上话三户无地，国上以河下安铁，土了不从以上列清乡，上话不从以上以列下也，六字不从以变列清乡，上话不从以变理有物也，六三独是无穷，上话独是无穷是上下也，六四不从以互相，上话不从以互出现在也，两卯万福以将人抢，无不利，上话以将人抢，将无有也。上九实者不实，君子必无，小人不如。上话君子必无，民所在也；小人不如，将不可用也。地雷下，下将出之无实，贫来无救，反复其道，七日来学，只有有往，宽话福兴，光环当利以顺行，是以出日无尽。贫来无救，反复其道，七日来学，天行也。理有有往，中中也，福知见天地之心吼，上话雷在地中吼，先王以至日闭关，相女不行，雨不胜风。初九不怨吼，无智慧愿见，上话不怨之福，以修身也。六二修福见，上话修福之见，以下人也。六三贫福连无求，上话贫福之礼，义无求也。六四中行独福，上话中行独福，以上道也。六五敦福无悔，上话敦福无悔，中以自策也。上六礼福乡有在省，用行师长有在大，以及国君乡只有十年不克正。上话礼福之乡，反君道也。天雷无望。无望，愿听而静，其非静有性，不离有有往。传话无望，讲自归来，而为主有罪，讲而坚，讲中而应，大兴以静，天之明也。其非静有性，不离有有往。无望之往何之意？天命不由行而在。上话天下雷行，日有无望，先王以毛对时欲万物。初九无望往行，上话无望之往必之也。六二不平下，不足无，则离有有往。上话不平下，离乎也。六三无望之灾，则喜之流，乡人之德，一人之灾。上话乡人之流，一人灾也。九四可将无咎，上话可将无咎，故有之也。九五无望之节，无足有喜。上话无望之约，不可弃也。上九无望行有性，无有利。上话无望之行，强之灾也。三千星，故名中星，是以圣人。何之心而心善，无之心而心存，非以其无私也。故名行其事。绿水中第八，上善若水，水善利万物而不争。此众人之所往，故之有道。古善道，心善焉。時，無疑不精，故無憂。其應將不久，其理應之，不如其已。退而求其不可相報。今日滿堂，樂之靈秀，富貴而驕，自為之驕，功成名隨身退，天之道。本德章第十，在應撇頭一，名無離號。官之對流，名應如號。一德善難，名無出號。愛民之國，名無為號。天文開拓，名為出號。名德富家，名無低號。生之卓志，生而不有，為而不恃，長而不宰，是謂玄德。其中章第11，30下中一國，當之無有古之用。品質以為器，當之無有器之用。托何有以為色，當之無有色之用。故父子以為義，母子以為用。為學章第12，我舌名人不亡，我音名人灭亡，我味名人口爽。比平天亮，名人心不狂。难得之下，名人行行，是以圣人为好不为恶，故气气处处。平乐章第13，平乐乐经，归大梵乐心。何为平乐乐经？平为上，乐为下。一字读经，十字读经，是为平乐乐经。何为归大梵乐心？我所以有大梵者，为我有心。今我无心，我有何患？故归以心为天下者，可以治天下；爱以心为天下者，可以托天下。第四章第14，视之不见，名曰夷；听之不闻，名曰希；托之不别，名曰奇。此三者，不可拒绝，故分而为一。其上不矫，其下不昧，先行后不可名，学归为无物，是为无状之状，无听之听，是为恍惚，明之不见之首，随之不见之后，十可之道，以无根之有，明之可死，是为道子。不应将第15。菩萨陀罗尼多故，心无挂碍，无挂碍故，无有恐怖，远离天界妄想，究竟涅槃。三世诸佛，菩萨陀罗尼多故，得阿耨多罗三藐三菩提。故知菩萨陀罗尼多，是大成就，是大明就，是无上就，是无顶成就，明除一切苦，真实不虚，过煞法界波罗蜜多咒，结束就话，菩提菩提，波罗菩提，波罗僧菩提，菩提萨婆诃。谢谢塔在真正。南无哈那他那遮那耶耶，南无阿弥耶，阿罗揭谛耶娑那耶，菩提萨婆诃耶，摩诃萨婆诃耶，摩诃迦罗尼迦耶，阿萨婆那华耶，娑他那潘夏。南无释迦力所，伊王阿弥耶，阿罗揭谛释佛那灵多婆，南无那那仙提，提利摩诃跋陀沙弥，萨婆阿他婆斯频，阿瑟因，萨婆萨婆，南无菩萨婆，南无婆伽。摩诃萨娑，贪是他，贪阿婆如诃，如迦地，迦罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜悉王，陀鲁陀鲁，阿舍耶地。摩诃阿舍耶地，多那多那舍利尼，耶佛那耶，耶那耶那，摩摩华摩那，摩诃勒，伊诃伊诃，僧那僧那，阿那三佛那舍利，法三法三，佛那舍耶，哈鲁哈鲁摩那。哈鲁哈鲁哈利，沙那沙那，舍利舍利，沙鲁沙鲁，菩提耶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 ，尼提利耶，那那仙提，舍利舍利那，阿耶摩那，在不生法相，是菩提。世人法相，如来说这分法相，是名法相。应化非心分第三十二。诸菩提。若有人以满无量阿僧祇世界七宝，其用布施；若有善男子、善女人，发菩提心者，持有此经，乃至自古其顶，受持读诵，为人解说，其福胜彼，云何为人演说？一句有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已，长老诸菩提，及此比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。婆罗蜜多心经。观自在菩萨行深菩萨婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，不增不减，是故无量无寿者。传话在在天元，万物诸事乃通天，坤行五事，天无流行，在明常死，若为是成，时生若龙以如天，天地变化，各尽性命，和合太和乃离天。小出自我，万国含灵，相活天行健，君子以自强不息，善良不用，用在下也，天良在前，即是土也。相之敬贤，欢合道也，学业在边，信不救也。飞龙在天，在人可也；抗龙有火，情不可救也。用酒，天节不可为首也。人言话，愿者先是长也，先者打是和也，二者二是和也，先者四是干也。君子批人，足以中人；家伙足以合礼，礼物足以和义，经过足以善事。君子行事事的者，国话田元兴地天，何久善良不用，何为也？是话两德为恩者也，不欲何事，不行何行，君子无问，不见事而无问，莫少行事，有则为之。较好其不可发，善良也。小字话，善良在前，利见在人，何为也？是话两德是性中者也，用言之信，用行之信，含邪存之行，先世而不发，别托而化。一话天良在前，利见在人，君德也。九三话，君子常日勤俭，切切若礼不丢。何为也？是话君子尽德修业，良心所以尽德者，修福立其行，所以自业者。知之知之，可有知也；知中将之，可有尊之也。是故故上位而不骄，在下位而不忧。可天天以之时而去，随人无求应。在边无求，不为也。是话上下不相，非为邪也。进君也。君子正一受业，乐一时也，何无咎？九五或飞龙在天，利剑在人，何为也？是话同声相应，同气相求，水流石，火就色，云中龙，风中虎，圣人作义，万物祖。任何天下亲上，任何菩萨亲下，即各种之利也。上九话抗梁有悔，何为也？是话闻而无闻，所而无明，天人在下为而不苦，是以当日有悔也。天良的阳下也，天良在前是下也。上的天田行事也，铁木在焉是气也，飞龙在天上之也。抗梁有悔，强一该也；天元用酒，天下之也。天良的阳，阳是天长，天良在前，天下文明。上的天权，古时在行，学业在先，天道难绝。飞龙在天，乃为何天绝？抗梁有悔，古时在绝。天元用酒，乃见天绝。天元者，是兴者也；离酒者，性情也。天子灵义，利利于天下，不言所利，在于在。在在天下，光天良性，天气清也。两牙发挥，双通行也。前世尊，愿饶一尊。大乘正光分第八。佛个须菩提，诸菩萨摩诃萨，应如是降伏于心，所有一切众生之类，若愿生，若胎生，若色生，若化生，若有色，若无色，若有相，若无。随法其间，乃至四顾其境，当知处处一切世间天人阿修罗，皆应供养，如佛他了，何况有人，尽量修持佛像，须菩提，当知是人，成就世上第一稀有之法。若是经典所在之处，即为有佛若尊重世故。如法修持分第13。彼时须菩提出言：世尊，光何名此经？若定云何弘持？佛告须菩提：是经名为金刚萨埵陀罗尼，彼是名字如光弘持，所以者何？须菩提，佛说萨埵陀罗尼，是非萨埵陀罗尼，是名萨埵陀罗尼。须菩提，吾意云何？如来有所说法行。须菩提，不言。世尊，如来无所说。须菩提，吾意云何？千世界，所有二尘是為果吼。須菩提言，善道世尊。須菩提，此二塵如來說非二塵，是名二塵。如來說世界，非世界，是名世界。須菩提，有疑云何？可以三十二相見如來吼，佛也世尊，不可以三十二相不見如來。可以說如來說三十二相，這是非相，是名三十二相。須菩提，若有善男子，正信是有分別了。須菩提言，世尊，何有眾生不聞如是言法將故，生是信哈？佛說須菩提，莫若是說，如來滅後何我必說？有持戒修福者，有此將故，能生信心；以此為師，當知是人，不有一佛、二佛、三四五佛，二種聖經，有無量千萬佛，所上諸聖經，每一將故，乃是一念生成信者。須菩提，如來即知即見，是諸眾生，即如是無量福德，可以說是諸眾生無有我相、人相、眾生相、寿者相、無法相，亦無非法相，可以說是眾阿那含。須菩提，有疑云何？阿羅漢名作是念，我得阿羅漢道吼。須菩提言，佛也，世尊，何以故？是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，這為著我人眾。須菩提，有疑云何？如來即阿耨多羅三藐三菩提耶？如來有所說法耶？須菩提言，如我開佛所說義，無有變化，名阿耨多羅三藐三菩提，亦無有變化。如來可說，何以故？如來所說法，皆不可思，不可說，非法非非法。所以者何？一切現象，皆以無為法而有差別。依法出生分第八。須菩提，有疑云何？若人觀三千大千世界七寶，以用布施，是人所得福德，名為何？須菩提言，善道世尊，何以故？須菩提，聞法是經，心在二處，體力之處，而不言，是有世尊。佛說如是甚深經典，我將悉來所得慧眼，未曾得聞如是之經。世尊，若有有人得聞是經，信心清淨，即生實相，當知是人，成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今聞如是經典，信在是持，不足為難。是业当来世何五百世，有众生得闻是经，信解受持，是人即为第一之有。何以故？此人无我相，无人相，无众生相，无寿者相。所以者何？我相即是非相，人相、众生相、寿者相，即是非相。何以故？离一切诸相，即名诸佛。佛道诸菩提，如是如是，若有有人闻是经，不经不作，即为方知是人，心为是有。何以故？此菩提如来说第一波罗蜜，即非第一波罗蜜，是名第一波罗蜜。此菩提忍辱波罗蜜，如来说非忍辱波罗蜜，是名忍辱波罗蜜。何以故？此菩提如我即为高丽王，觉觉身体，若有尔时，无我相，无人相，无众生相，无寿者相。何以故？若有往昔积集之该时，若有我相、人相、众生相、寿者相，应生前行。此菩提欲念过去世五百世，作忍辱善人。无尔所世，无我相，无人相，无众生相，无寿者相，是故此菩提，菩萨应离一切相，发阿耨多罗三藐三菩提心，不应自色成心，不应自声香味触法成心，应生无所住心。若心有住，即为非住，是故佛萨菩萨心，不应自色过是。此菩提，菩萨为利益一切众生故，应如是过是。如来说一切诸相，即是非相；又说一切众生非众生。此菩提如来是真语者，实语者，如语者，不空语者，不异语者。此菩提如来所说法，此法无实无虚。此菩提若菩萨心不有法，而行布施，如人入暗，即无所见。若善男子、善女人，有好八世，应受持读诵此经，所得功德，五乐过失者，若有人闻，心即狂乱，何以不信？此菩提，当知是经义不可思议，所报业不可思议。降伏之心，佛告须菩提：善男子，善女人，发阿耨多罗三藐三菩提心者，往生如是心，我应欲度一切众生，欲度一切众生已，而无有众生是欲度者。何以故？须菩提，若菩萨有我相、人相、众生相、寿者相，即非菩萨，所以者何？须菩提，是无有法。发阿耨多罗三藐三菩提心者，须菩提，无疑云何？如来有严定佛所，有法得阿耨多罗三藐三菩提吼？佛也，世尊，如我解佛所说义，佛严定佛所，无有法得阿耨多罗三藐三菩提。佛言：如是如是，须菩提，是无有法如来得阿耨多罗三藐三菩提。须菩提，若有法如来得阿耨多罗三藐三菩提者，严定佛即无我受记。你有来世，当得作佛，号释迦牟尼，彼时无有法得阿耨多罗三藐三菩提。是故严定佛无我受记，这是言，你有来世当得作佛，号释迦牟尼。何以故？如来者，即诸法如义。若有人言，如来得阿耨多罗三藐三菩提，须菩提，是无有法佛得阿耨多罗三藐三菩提。须菩提，如来所得阿耨多罗三藐三菩提，无是中，无始无始，是故如来说一切法，乃是佛法。须菩提，所言一切法者，即非一切法，是故名一切法。须菩提，譬如人心中大，须菩提言：世尊，如来说人心中大，即为非大心，是名大心。须菩提，菩萨若如是，若不是言，我当欲度无量众生，即不名菩萨。何以故？须菩提，是无有法名菩萨，是故佛说一切法无我无人无众生无寿者。须菩提，若菩萨不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。须菩提，若菩萨通达无我法者，如来说名真是菩萨。一切当观分第18。须菩提，有疑云何？如来有肉眼吼？如是世尊，如来有肉眼。须菩提，有疑云何？如来有天眼吼？如是世尊，如來有天眼。須菩提，有疑云何？如來有慧眼吼？如是世尊，如來有慧眼。須菩提，有疑云何？如來有法眼吼？如是世尊，如來有法眼。須菩提，有疑云何？如來有佛眼吼，如是世尊，如来有佛讲，须菩提，有意云何？如恒河中所有沙，佛说是沙吼，如是世尊，如来说是沙。须菩提，有意云何？如一恒河中所有沙，犹如是沙等恒河，是诸恒河所有沙数佛世界，如是名为多吼，善道世尊。不过须菩提，你娑婆诃中所有众生，欲界众生，如来悉知何以故？如来说诸心皆为非心，是名为心。所以者何？须菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第19。须菩提，有意云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果吼，如是世尊，此人以是因缘得福成道。须菩提，若福德修习，如来不说得福德道，以福德无过，如来说得福德道。二色二相分第二修。须菩提，有意云何？佛开具足色身见吼，佛也世尊，如来不应以具足色身见，何以故？如来则具足色身，即非具足色身，是名具足色身。须菩提，有意云何？如来可以具足诸相见吼，佛也世尊，如来不应以具足诸相见，何以故？如来说诸相具足，即非具足，是名诸相具足。分说所说分第21。须菩提，你不为无法可得分第22。须菩提，是不言，世尊佛得阿耨多罗三藐三菩提，为无所不得。佛言：如是如是，须菩提，若有阿耨多罗三藐三菩提，乃是无有邪法可得，是名阿耨多罗三藐三菩提。平心平善分第23。就是须菩提，是法平等无有高下，是名阿耨多罗三藐三菩提。以无我无人，无众生，无寿者，修一切善法，即是阿耨多罗三藐三菩提。須菩提，所言成佛者，如來說即非成佛，是名成佛。福地無幾分，第24。須菩提，若三千大千世界中，所有諸尊梵王，如是正七所住，有人持用做事，若人以此法说毗罗密经，乃至四句之顶，受持佛相，为他人说，有前福德，一分不及一。一千萬億分，乃至萬度譬如所不能及。化無所化，分第25。菩提，無疑云何？你定不為如來作是念，我當度眾生。須菩提，若作是念，何以故？是無有眾生如來度者，若有眾生如來度者，如來則有我人眾生修者。須菩提，如來說有我者，即非有我；而凡夫之人以為有我。須菩提，凡夫者，如來說即非凡夫，是名凡夫。分相分第26。須菩提，有疑云何？推32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，若以32相觀如來者，轉輪聖王即是如來。須菩提，若佛言：世尊，如我解佛所說義，不應以32相觀如來。彼時世尊自說自言。若以得見我，以人生見我，是人生邪道，不能見如來。無見無滅分第27。須菩提，你若作是念，如來不以具足相好，以阿耨多羅三藐三菩提。須菩提，若作是念，如來不以具足相好，以阿耨多羅三藐三菩提。須菩提，你若作是念，發阿耨多羅三藐三菩提心者，說諸法全滅。若作是念，何以故？發阿耨多羅三藐三菩提心者，有法不說全滅相。一心不貪分第28。須菩提，若菩薩以滿恒河沙等世界七寶持用布施，若有有人知一切法，無我不成有念，此菩薩聖典菩薩所得功德，何以故？須菩提，以諸菩薩不受福德故。須菩提是佛言：世尊，云何菩薩不受福德？須菩提，菩薩所作福德，不應貪著，是故則不受福德。威儀成分第29。須菩提，若有人言：如來若來若去，若者若我，人不知我所說義，何以故？如來者，無所將來，亦無所去，故名如來。以下理想分第30。須菩提，若善男子、善女人，以三千大千世界翠為離塵，為雲何？是彼真相，名為寶哈。須菩提言：甚好，世尊。何以故？若是彼真相是有者，佛說佛說是彼真相。所以者何？佛說彼真相，即非彼真相，是名彼真相。世尊，如來所說三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如來說一合相，即非一合相。亂方也。水地地。一见愿世愿永生无穷，这名风来何故乡？传话是结也，是富也，他文强也。愿世愿永生无穷以光中也，这名风来上下应也，何故乡之道强也？上话地上有水是先王以前万国先诸侯错了有夫是之无咎，有夫应好，将来有他结。上话是错了有他结也，若知是之做的先结。上话是之做的做实也，若三是之非人，上话是之非人不亦相合。若四为之是先结，上话为之有贤之将相也，求我天地王阳三区，失前情一人不改也。上话天地之格为正相也，下日子孙失前情也，一人不改相思。無手相，相活二是無手無所長也。行天地之道，虎上天地之义，以作有灵。初九，官猫如以为清洁，相话官猫清洁，自在归也。九二，高方用金河，不下为新郎之上有中行。相话高方之上有中行，以壮大业。九三，无情不偷，无往不好，三经无救，物质之夫无修修好。相话无往不好，天地事业。若是天天不负以之人，不在以夫。相话天天不负在时时也，不在以夫良心观也。两马各一归门，以智观者，相话以智观者，相以行观也。相了天下有行，勿用事事一说明清日。相话天下有行，自明观也。飞人不如君子精，大往消来。传话此之非人，不如君子精，大往消来。一是天地不周，而万物不通也；上下不周，而天下不通也。内阴而外阳，内柔而内刚，内小人而为君子，小人得表，君子得小也。上话天地不周，此君子以俭德为难，不可盈以乐。错了，官猫如以之类天色天，相话官猫天色自在君也。六二，高行小人德，大人气兴。相话大人气兴，不乱讲也。六三，包修，相话包修为不当也。九四，有名无求，丢二子。相话有名无求，自行也。九五，有彼大人德，之王之王，体有高尚。相话大人之德为正当也。上九，天子天子何喜？相话必将吉庆何可强也。天火上人。当人有野心，二节大川，二君子精，传话当人有之位，一将的用福田，话当人，当人话当人有野心，二节大川，天行也。文明以正，良政而应，君子正也。以君子为荣通天下之志。相话天有火当人，君子以为作天力。初九，当人有言无求，相话出门当人有时求也。六二，当人有裝人，上話當人有裝人道也。求三福良有望，生伫地靈三世不生。上話福良有望，直光也三世不生，安平也。二節積分離方積也。有我當人先何得離何者？大師克上語，上話當人之身，以上德也。大師上語，言上克也。上九當人有交無悔，上話當人有交之利的也。飞天大有，大有观天看话，大有流出尊位，大中之上卡用是法，大有基德光见，离文明正和显微施行，是以观天。相话世在天上，大有君子以阿恶用善，顺天就命，初九无交害，非救，三不无救。相话大有初九无交害也。有二大古以在有有往，有是相话大古以在即将不败也。九三光荣上有天主，小人不克。相话光荣上有天主，小人害也。九四废之旁无救，相话废之旁无救，明辨色也。两五夸夫高度为如者，相话夸夫高度善以发之也。为如之者，无利无弊也。上九诸天有时皆无不利，上话大有上者，诸天有也。第三天，天生君子有将，传话天生天道下界的光明，地道比例上平，天道开营的一天，地道变营的六天，鬼神害营的福天，人道恶营的好天，天尊的光，比例不可度，君子之上也。上话地中有三天，君子以高道一转，成一定是除了谦谦君子用色大团结。上话谦谦君子以以自乐，乐于明谦清洁。上话明谦清洁，良心之也。九三无谦君子有忠节。上话无谦君子万民福也。若是无不利非谦，上话无不利非谦，不为节也。两马不负以之人，利用心花无不利，活利用侵法成不恶也。上了明天利用形式成一个。上活用做事，若有善男子善妇人，发菩提心者，持有此经，乃至自古其顶，受持读诵，为人解说，其福胜彼，云何为人演说？一切有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经已，长老须菩提，及诸比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓波罗蜜多心经。观自在菩萨声称发誓波罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，一增不减，是故空中无色，无受想行识。诸好，天地以顺风，故日我不做，日四时不撤。圣人以顺动，即生法称日民福。有情是义在义在，上话雷出地震，有先王以国家公正稳定之上帝，以提所托。除了明有相，上话除了明有自强相也。若非皆有色，不相日精色；相话不相日精色，以中正也。若三岂有火，彼有火；相话岂有有火，为不动也。有事有有，大有实，不疑平阿真。相话有有，大有实，是在行也。若我生实行不住，相话若我生实成功也，行不住将未亡也。上了明有，行有如无咎。相话明有在上，何可常也？电对水，随缘相离相无咎，看话随风来而下流，风雨一随在乡相无咎，而天下随时随时之义在而在，相话日中有雷随君子以相会日见性，可久观犹如天结，出门交有光，相上话观有如上正直也，出门走有当不是也，六二下小子是丈夫。六三下丈夫是小子，虽有求职而无情。上话下丈夫是下下也，九四虽有写正向，有夫在道，以能成就。上话虽有写吉祥也，有夫在道，灵光也。六五苦有加结，上话苦有加结为正中也。上了苦下事，乃将遗事，往用上有亏山。上话苦下事上强也。三方讲，故原乡李出大川，先甲三日，后甲三日，传话故风上伫留下，孙伫子，故故原乡伫天下之也。李出大川，往有事也，先甲三日，后甲三日，上则有死，天行也。上话山下有风，故君子以亲民欲定，错了干夫之过，有处可无求，未相结。上话干夫之过，以贤可也。九二战乐之过，不可争。上话战乐之过，一中道也。九三战夫之过，小有悔，无大咎。上话战夫之过，小无咎也。六四如夫之过，往见人。上话如夫之过，往未得也。六五战夫之过，用有。上话战夫用有，成以德也。上九不是王侯，高尚之事。上话不是王侯，是可接也。八七年，林元相二相，是有八月有乡传话林方便二长，一日顺风将而用，大兴以正，天之道也。是有八月有乡，小不久也。上话一上有地廉，君子以教事无穷，用保民无穷。初九含廉正价，上话含廉正价，自行正也。九二含廉价无不利，上话含廉价无不利，利顺灵也。六三三廉无药利，只有字无叫，上话甘廉为不动也，只有字叫不动也。六四智能無救，上活智能無救為動也。六五智能大軍之儀者，上活大軍之儀行相之為也。上六尊能者無救，上活尊能之者自在對也。有夫强弱，传话大官在上，尊而顺，上正以观天下，官官而不前，有夫强弱，下官而化也。观天之心道。而处时不切，圣人以心道设教伫天下福义，上活方行地上，观先王以圣方观人设教，初六当官小人无救，君子人上活初六当官小人道也。六二归官而如生，上活归官不生亦可修也。六三观五生进退，上活观五生进退，而失道也。六四观国之功，而用亲有王，上活观国之功。上品也，九五观五生，君子无救，上活观五生，观民也。上九观之生，君子无救，上活观之生，是利平也。归类四卡，四卡经利用噶，传话以中有无话四卡四卡利行，公牛分装利明，雷电合利枪。留这种理想行，随不当为利用乐也。相话雷电四卡，先王以明法立法，初九古教弟子不救，相话古教弟子不行也。六二世夫不别无救，相话世夫不别成功也。六三世六者无毒，小人无救，相话无毒为不当也。九四世间死，一间死，二间精结，相话二间精结，二讲也。六五世间者，这方经经历无救，相话经历无救，即当也。上九阿教便女相，相话阿教便女通不明也。字悠悠讲，宽话慈香，由来日文光，五香分光相离温柔，五小字悠悠讲，天文也，文明以止人文也。关乎天文以读思变，关乎人文以化成天下。上话山下有火是君子以明事正，无管得玉初九以其子下居二途。上话下居二途。二不成也，六字是其师，上话是其师，五上行也。九三是如如如应生节，上话应生是节，上六之灵也。六字是如何如，变马汉如，分可分可，上话六字当为理也，分可分果，将无忧也。两五是有球员速别前边连相变。上话两五之节有四也，上九别之无求。上话别之无求，上得志也。刘进公也，不离悠悠往，小人上也，孙立子子官上也，君子上小学平非，天行也，上话三户有地，道上以河下安铁，土了不从以脚。列清香，上话不从以脚，以列下也。六字不从以变，列清香，上话不从以变，理有有也。六三不是无穷，上话不是无穷，是上下也。六四不从以互相，上话不从以互出天在也。两五万户以将人抢，无不利。上话以将人抢，将无忧也。上九实者不失，君子得无，小人不如。上话君子必无，民所在也；小人不如，将不可用也。地对下。来学，只有有往，宽话学听，广泛当理以顺行，是以出入无尽，原来无求，反复之道，此日來福先行也，理有攸往講中也，福知見天地之心號，上話雷在地中號，先王以至日閉關，相路不行，河不勝風，初九不怨號，無智慧關鍵，上話不怨之福，以修身也。六二修福見，上話修福之見，以下人也。六三貧福禮無求，上話貧福之禮禮無求也。六四中行福福，上話中行福福以上道也。六五敦福無悔，上話敦福無悔，將以自策也。上六禮福鄉有在省，用行事將有在大，以是國君鄉，只有10年不克正。上話禮福之鄉，反君道也。天雷無望。無望願天理正，機非正有性，不離有攸往。寬話無望講自歸來，離為主有地，講離間，講中而應，大興以正，天之明也。機非正有性，不離有攸往。無妄之往何之意？天命不由行以在。上話天下雷行，不有無望，先王以無對時欲萬物。初九無望往行，上話無望之往必是也。六二不平下，不足無，則理有攸往。上話不平下，理乎也。六三無妄之災，則喜之樂，行人之德，一人之災。上話行人之樂，一人災也。九四可將無求，上話可將無求，故有之也。九五無妄之節，無作有喜。上話無妄之業，不可取也。上九無妄行有性，無有利。上話無妄之行，強之災也。3000。文强也，愿地愿永坚无着以光中也，不能风来上下应也，何不将之道强也？上话地上有水是先王以前万国先诸侯，错了有夫是之无咎，有夫应好，将来有他结。上话是错了有他结也，六字是之做的先结。上话是之做的做实也，六三是之非人，上话是之非人不亦相合。六四为之是先结，上话为之有贤之将相也，求我天地王阳三区，失前情一人不在也。上话天地之格为正中也。下日出生失前情也，一人不在相思中也。上两是之无寿相，上话是之无寿如花中也。如进公也，不离有有往，小人长也。孙立之子，官上也。君子上小学平虚，天行也。上话三户有地，道上以河下安铁，初了不从以将列清乡。上话不从以将以列下也。六二不从以变列清乡。上话不从以变未有有也。六三独自无求，上话独自无求，是上下也。六四不从以夫相，上话不从以夫出尽在也。六五万福以将人抢，无不利。上话以将人抢，将无有也。上九学者不识，君子必无，小人不如。上话君子必无，民所在也。小人不如，将不可用也。地雷下，下将出之无实，贫来无求，反复其道，七日来学，知有有往，传话福兴，光反当立以顺行，是以出日无尽。贫来无求，反复其道，七日来学，天行也。理有有往，公长也。福比见天地之心好，上话雷在地中好，先王以至日闭关，相路不行，何不成风？初九不怨学，无智慧，愿见上话不怨之学，以修身也。六二修福见，上话修福之见，以下人也。六三贫福连无求，上话贫福之礼，义无求也。六四中行独学，上话中行独学，以上道也。六五敦福无悔，上话敦福无悔，将以自策也。上六礼学乡有在圣，用行师将有在大，以其国君乡，只有十年不克正。上话礼学之乡，反君道也。天雷无望，无望，愿听未正，机会正有性，不离有有往。传话无望，讲自归来，而为主有罪，讲未见，讲中而应，大兴以正，天之明也。机会正有性，不離有攸往，無妄之往何之意？天命不由行為在，上話天下雷行，欲有無妄先王以魔對時欲萬物，初九無妄往行，上話無妄之往必是也，六二不平下，不足無。則離有有往，上話不平下，離乎也。六三無妄之災，則喜之流，行人之德，一人之災。上話行人之流，一人災也。天父可將無咎。上話可將無咎，故有之也。九五無妄之節，無作有喜。上話無妄之約，不可辭也。上九無妄行有性，無有利。上話無妄之行，強之哉也。三千生，个人中生，是以圣人何其心而心善，无其心而心存，非以其无事也。个人成其事，绿水中第八，上善若水，水善利万物而不争。此众人之所往，故非有道。居善道，心善焉，语善言，言善事，行善知，思善能，当善时，无疑不争，故无忧。其应将不久，其利盈之，不如其已。退利若是，不可相测。今日满堂，乐之灵秀，富贵而骄，自为之骄，功成名随身退，天之道。分得将第十，在应撇头一，名无利好。官之对流，名应如何？一德贤难，名无出好。爱民之国，名无为好。天文开拓，名为出好。名德富家，名无低好。心之卓志，心而不有，为而不恃，长而不宰，是谓天德。其中章第11，30下上一个，当之无有古之用，品质以为气，当之无有气之用，托何有以为色，当之无有色之用，故父子以为义，母子以为用，为学章第12，我舌名人不亡，我因名人灭亡，我味名人口爽，比平天亮，名人心不狂，难得之下，明人行行，是以圣人为好不为恶，故气气处处。平乐章第13，平乐欲经，为大梵欲心。何为平乐欲经？平为上，乐为下。实质读经，实质读经，是为平乐欲经。何为为大梵欲心？我所以有大梵者，为我有心。今我无心，我有何患？故唯以心为天下者，可以治天下；爱以心为天下者，可以托天下。第四章第14，视之不见，名曰愚；听之不闻，名曰痴；托之不别，名曰愚。此三者，不可拒绝，故分离为一。其上不教，其下不昧，先行后不可名，复归为无物，是为无状之状，无听之听，是为恍惚，明之不见之手，随之不见之后，十法之道，以无根之有。明知可死，是为地子。不应将第15。菩萨波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，远离天世妄想，究竟涅槃。三世诸佛，菩萨波罗蜜多故，得阿耨多罗三藐三菩提。故知菩萨波罗蜜多是大成就，是大明智，是无上咒，是无顶成就，明除一切苦，真实不虚。故说菩萨波罗蜜多咒，一说就话，菩提菩提，波罗菩提，波罗僧菩提，菩提萨婆诃。谢谢读大经经。南无哈那他那陀那耶耶，南无阿弥耶，阿罗诃帝耶娑那耶，菩提萨婆诃耶，摩诃萨婆诃耶，摩诃迦罗尼迦耶，阿萨婆那华耶，娑他那潘夏。南无色切力所，伊王阿弥耶，阿罗诃帝舍富那灵多婆，南无那那仙提，提利摩诃跋陀沙弥，萨婆阿他婆斯频，阿瑟因，萨婆萨多，南无菩萨多，南无婆伽。摩诃萨多，贪是他，贪阿婆如诃，如伽地，伽罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕嚕咕嚕吉王，陀鲁陀鲁发西阿地，摩诃发西阿地，多拿多拿第二年，小富那阿，亚那亚那，摩摩发摩那，莫格勒，伊嘿伊嘿，香那香那，阿那三呼那下哩，发三发三呼那下阿，哈鲁哈鲁摩那，哈鲁哈鲁嘿哩，沙那沙那，谢哩谢哩，沙鲁沙鲁，陀提阿，陀提阿，陀多阿，陀多阿，尼提尼阿，那那先提，提尼谢尼那，阿阿摩那。在不生法相，须菩提，世间法相，如来说这非法相，是名法相。应化非心非色三智。须菩提，若有人以满无量阿僧只所在七宝，其用布施；若有善男子善妇人，发菩提心者，持有此经，乃至四句其顶，受持读诵，为人解说，其福胜彼，云何为人演说？一句有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老须菩提，即此比丘、比丘尼，优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨，声称发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一道不增，一增不减，是故量无寿说。传话在在清源，万物诸事乃通天，分行五事，品德流行，在明常死，若为是行，时生若龙以如天，天地变化，各尽性命，和合太和乃离间。小出自的万国含灵，相活天行善，君子以自强不息，善良不用，用在下也，天良在前，即是错也。相之敬贤，欢合道也，学业在边，信不救也。飞龙在天，在人错也；抗梁有悔，情不可救也。用酒，天节不可为首也。人言话，愿者先是长也，先者早是会。何也？理者义之和也，行者事之干也。君子批人，足以中人；家会足以合礼，礼物足以和义，经过足以善事。君子行事事的正，国话田园兴而清，初九贤良用何为也？此话良德而稳者也。不欲何事，不行何行，君子无问，不见时而无问，莫少行事，有则为之。较好其不可发，贤良也。九二月，献良在前，利见在人，何为也？此话良德是性中者也，良言之信，良行之信，寒邪存之行，贤者而不发，节托而化。一话，天良在前，利见在人，君德也。九三月，君子终日勤田，色切乐，乐无咎。何为也？此话，君子进德修业，良心所以进德也。修福立其行，所以自业也。知之知之，可有知也；知中将之，可有尊义也。是故故上为而不骄，在下为而不忧。可天天以之时而去，随为无咎矣。在边无咎，不为也。此话上下无常，非为邪也；进退无形，非利群也。君子进德修业，乐一时也，何无咎？九五月，飞龙在天，利剑在人，何为也？此话同声相应，同气相求，水流石，火就色，云中龙，风中虎，圣人作义，万物祖。任何天下亲上，任何地下亲下，即国强之利也。上九话，抗梁有悔，何为也？此话为而无为，所而无名，先人在下为而不负，是以当而有悔也。贤良的用下也，天良在前是下也。上的天田行事也，铁约在焉是气也，飞龙在天上之也。抗梁有悔，强一该也；天元用酒，天下之也。贤良的用，用是坚强；贤良在前，天下文明。上日天田，五时在行，学业在焉，天道难解。飞龙在天，乃为何天劫？抗梁有悔，五时在节。天元用酒，乃见天节。天元者，是兴者也；利酒者，性情也。天子灵义，利利利天下，不言在利，在亦在。淨，天氣清雅，龍牙發揮當通平雅。前世尊，願熬玉盆。大乘正宗分第八。佛国须菩提，诸菩萨摩诃萨，应如是降伏其心。所有一切众生之类，若卵生，若胎生，若色生，若化生，若有色，若无色，若有相，若无。随法其间，乃至处处其境，当知处处一切世间天人阿修罗，皆应供养，如佛他庙，何况有人，金莲小持佛像，须菩提，当知是人，成就世上第一稀有之法。若是经典所在之处，即为有佛，若尊重地主。如法修持分第13。此时须菩提出言：世尊，光何名此经？那定云何弘持？佛告须菩提：是经名为金刚萨埵陀罗尼，此是名字如光弘持。所以者何？须菩提，佛说萨埵陀罗尼，是非萨埵陀罗尼，是名萨埵陀罗尼。须菩提，吾意云何？如来有所说法吼。须菩提，言世尊，如来无所说。须菩提，吾意云何？三千大千世界，所有离尘是为何吼？须菩提言：净土世尊。须菩提，此离尘如来说非离尘，是名离尘。如来说世界非世界，是名世界。须菩提，吾意云何？开32相见如来吼？佛也，世尊，不开32相不见如来。可以说如来说32相，这是非相，是名32相。须菩提，若有善男子，正信是有分第一。须菩提，言世尊，何有众生不闻如是言法将故，生是心哈？佛告须菩提：莫可思说，如来灭何何我别说。以此界修福者，无此将故，能生信心。以此为实，当知是人，不有一佛、二佛、三四五佛，二种圣经，有无量千万佛。所上诸圣经，每一将故，乃是一念成成圣者。须菩提，如来即知即见，是诸众生，即如是无量福德，可以说是诸众生无有我相、人相、众生相、寿者相、无法相，亦无非法相。可以讲是众阿那含。須菩提，有意云何？阿羅漢名作是念，我得阿羅漢道吼。須菩提言：佛也，世尊，何以故？是無有法名阿羅漢。世尊，用阿羅漢作是念，我得阿羅漢道，即為著五蘊眾。須菩提，有意云何？如來得阿耨多羅三藐三菩提耶？如來有所說法耶？須菩提言：如我開佛所說義，無有定法，名阿耨多羅三藐三菩提，亦無有定法。如來可說，何以故？如來所說法，皆不可思，不可說，非法非非法。所以者何？一切現象，皆以無為法而有差別。依法出生分第八。須菩提，有意云何？若人觀三千大千世界七寶，以用布施，是人所得福德，名為多吼。須菩提言：甚多，世尊。何以故？須菩提，聞法之聽，聽解之處，體會之處，而不言，是有世尊。佛說如是甚深經典，我將悉來所得慧眼，未經得聞如是之經，世尊。若有有人得聞是經，信心清淨，一生實相，當知是人成就第一稀有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今聞如是經典，信解受持，不著為難，是業當來世後我必世，有眾生得聞是經，信解受持，是人即為第一稀有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相即是非相，人相、眾生相、壽者相，即是非相。何以故？連一切諸相，即名諸佛。佛告須菩提：如是如是，若有有人得聞是經，不經不說，即為當知是人，心為稀有。何以故？須菩提，如來說第一波羅蜜，即非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。何以故？須菩提，如我昔為歌利王，割截身體，我有爾時，無我相，無人相，無眾生相，無壽者相。何以故？我有往昔得得之解時，若有我相、人相、眾生相、壽者相，應生前行。須菩提，憶念過去世，我必世作忍辱仙人。有爾可世，無我相，無人相，無眾生相，無壽者相，是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色生心，不應自聲香味觸法生心，應生生无所住心，若心有住，即为非住，是故佛说菩萨心。不应自说过是，须菩提，菩萨为利益一切众生故，应如是过是，如来说一切诸相，即是非相；又说一切众生非众生。须菩提，如来是真语者，实语者，如语者，不空语者，不异语者。须菩提，如来所说法，此法无实无虚。须菩提，若菩萨心不有法，而行布施，如人入暗，即无所见。若善男子、善女人，有好白世，有受持读诵此经，所得功德，五乐具足者，或有人闻，心即狂乱，何而不信？须菩提，当知是经义不可思议，所报业不可思议。无我分别一切，尔时须菩提答复言：世尊，善男子、善女人，发阿耨多罗三藐三菩提心，云何应住？云何降伏其心？佛告须菩提：善男子、善女人，发阿耨多罗三藐三菩提心者，往生如是心，我应欲度一切众生，欲度一切众生已，而无有众生是欲度者。何以故？须菩提，若菩萨有我相、人相、众生相、寿者相，即非菩萨，所以者何？须菩提，是无有法发阿耨多罗三藐三菩提心者。须菩提，无以云何？如来有严定佛所，有法得阿耨多罗三藐三菩提吼。佛呀，世尊，如我解佛所说义，佛严定佛所，无有法得阿耨多罗三藐三菩提。佛言：如是如是，须菩提，是无有法如来得阿耨多罗三藐三菩提。须菩提，若有法如来得阿耨多罗三藐三菩提者，严定佛即无我受持。你有来世，当得作佛，呵迦牟尼，彼时无有法得阿耨多罗三藐三菩提。是故严定佛无我受持，这是言。你有来世当得作佛，呵迦牟尼，何以故？如来者，即诸法如义。若有人言，如来得阿耨多罗三藐三菩提，须菩提，是无有法佛得阿耨多罗三藐三菩提。须此菩提如来，所是阿耨多罗三藐三菩提，无是中无始无时，是故如来说一切法，乃是佛法。此菩提，所言一切法者，即非一切法，是故名一切法。此菩提，譬如人心中大，此菩提言世尊，如来说人心中大，即为非大心，是名大心。此菩提菩萨若如是，若不是言，我当欲度无量众生，即不名菩萨。何以故？此菩提是无有法名为菩萨，是故佛说一切法无我无人无众生无寿者。此菩提若无说不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。此菩提若菩萨空说无我法者，如来说名真是菩萨。一切当观分第18。此菩提无疑云何？如来有欲眼吼？如是世尊，如来有欲眼。此菩提无疑云何？如来有天眼吼？如是世尊，如来有天眼。此菩提无疑云何？如来有慧眼吼？如是世尊，如来有慧眼。此菩提无疑云何？如来有法眼吼？如是世尊，如来有法眼。此菩提无疑云何？如来有佛眼吼？如是世尊，如来有佛眼。此菩提无疑云何？如恒河中所有沙，佛说是沙吼？如是世尊，如来说是沙。此菩提无疑云何？如一恒河中所有沙，犹如是沙境恒河，是诸恒河所有沙数佛世界。如是名为等吼，寻道世尊，不可此菩提，你娑婆诃中所有众生，欲界众生，如来悉知。何以故？如来说诸心皆为非心，是名为心。所以者何？此菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第19。此菩提无疑云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果哈。如是世尊，此人以是因缘得福成道。此菩提若福德修习，如来不说得福德道，以福德无过，如来说得福德道。二分第二十。须菩提，有疑云何？佛开具足色身见吼，佛也世尊，如来不应以具足色身见，何以故？如来则具足色身，即非具足色身，是名具足色身。须菩提，有疑云何？如来可以具足诸相见吼，佛也世尊，如来不应以具足诸相见，何以故？如来说诸相具足，即非具足，是名诸相具足。文殊所说分第21。须菩提，你不为无法可得分第22。须菩提，是不言，世尊，佛得阿耨多罗三藐三菩提，为无所不得。佛言：如是如是，须菩提，若有阿耨多罗三藐三菩提，乃是无有邪法可得，是名阿耨多罗三藐三菩提。平心平善分第23。就是须菩提，是法平等无有高下，是名阿耨多罗三藐三菩提。以无我无人无众生无寿者，修一切善法，即是阿耨多罗三藐三菩提。须菩提，所言成佛者，如来说即非成佛，是名成佛。佛地无边分第24。须菩提，若三千大千世界中，所有诸孙梵王，如是正七所住，有人持用做事，若人以此较细快乐的经，乃至四顾其顶，受持佛相，为他人传，有前福德，一分不及一，1000万亿分，乃至万部譬如所不能及。华无所化分第25。须菩提，有疑云何？你定不为如来作是念：我当度众生。须菩提，若作是念，何以故？是无有众生如来度者。若有众生如来度者，如来则有我人众生寿者。须菩提，如来则有我者，即非有我；而凡夫之人以为有我。须菩提，凡夫者，如来说即非凡夫，是名凡夫。想分第26。须菩提，有意云何？推32相观如来吼。须菩提言：如是如是，以32相观如来。佛言：须菩提，若以32相观如来者，转轮圣王即是如来。须菩提，若佛言：世尊，如我解佛所说义，不应以32相观如来。彼时世尊利发之言。若以得见我，以人生见我，是人生邪道，不能见如来。无见无灭分第27。须菩提，你若作是念，如来不以具足相好，以阿耨多罗三藐三菩提。须菩提，若作是念，如来不以具足相好，以阿耨多罗三藐三菩提。须菩提，你若作是念，发阿耨多罗三藐三菩提心者，说诸法断灭。若作是念，何以故？发阿耨多罗三藐三菩提心者，有法不说断灭相。不受不贪分第28。须菩提，若菩萨以满恒河沙等世界七宝七样布施，若有有人知一切法，无我不成有念，此菩萨圣贤菩萨所得功德，何以故？须菩提，以诸菩萨不受福德故。须菩提，是佛言：世尊，云何菩萨不受福德？须菩提，菩萨所作福德，不应贪着，是故则不受福德。威仪成分第29。须菩提，若有人言：如来欲来欲去，欲坐欲卧，人不知我所说义，何以故？如来者，无所将来，亦无所去，故名如来。以下理想分第30。须菩提，若善男子、善女人，以三千大千世界翠为离尘，为云何？是彼真相，名为多哈。须菩提言：甚好，世尊。何以故？若是彼真相是有者，佛得佛说是二行相，所以食河佛说二行相，即非二行相，是名二行相。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相。乱空也。水地地。愿世愿永生无救，这名风来何故乡？传话是结也，是富也，他文强也。愿世愿永生无救，以光中也。这名风来上下应也，何故乡之道强也？上话地上有水是先王以前万国先诸侯错了有夫，是之无救，有夫应好，将来有他结。上话是错了有他结也，若是是之做了先结。上话是之做了做实也，若三就是非人，上话是之非人，不亦相合。若四为之是先结，上话为之无闲，之将相也。有我天地王阳三区，失前情，一人不改。也上话天地之格为正中也。下日出现失前情也，一人不改，相思中也。上两是之无寿相，上话是之无寿如宝中也。愿如赋予之人，上活有夫愿如不作父也。上酒自有之处，上德在夫正礼，业之望君子正向，上活自有之处，德色在也。君子正向，有所疑也。天顶女，女可比不得人香，传话女由女讲也。一日用予强是以女可比不得人香，方中正女子温柔不求光明也。相话也，应是女可比七色相节，相话七色相节其行也，求我乖女清丽，相话乖女清丽为正共也，上酒是女可祥依凡原则，相话原则在上大有庆也。四天台。太小王再来，月星三话太小王再来，月星这是天地高的万物通也，上下高的子之同也，礼阳的礼阴，礼间的礼顺，礼君子贵小人，君子得长，小人得小也。相话天地交泰，可以改成天地之道，好像天地之理，以这有灵，初九干妈如以为清洁，相话干妈清洁自在过也，九二高方用金河。不下为新郎之上有中行，相话大方之上有中行，以共大业。有三，无情不偷，无往不好，三经无救，无出之夫，无修丢下。相话无往不好，天地罪也。若是天天不负以之人，不在之乎？相话天天不负在之之也，不在之乎？良心观也，良马这一归门，以之观者，相话以之观者，相以行观也，相了。天下有行，六样四四一这边兄弟，相话天下有行，地边关也。四之非人，不如君子精大往小来。传话四之非人，不如君子精大往小来。一是天地不交，日万物不通也；上下不交，日伫天下不公也。雷阴伫外阳，雷流伫雷光，雷小人伫为君子，小人得表，君子得小下。上话天地不高，譬君子以俭德为难，不可盈以乐。错了，我猫如以一类天色天，上话我猫天色自在君也。六二高贤小人德，大人气兴。上话大人气兴不乱讲也。六三包修，上话包修为不当也。九四有名无求有二子，上话有名无求自行也。九五有彼大人德，之王之王，体有道上。上话大人之德为正当也。上九天子天子何喜？上话必将吉庆何可强也。天火当人。大川离君子边，传话当人刘的位，一将的用好权话当人，当人话当人有也先，以大川天行也，文明以正，良正而应，君子正也，以君子为荣通天下之志。上话天武会当人，君子以类作贤德。初九当人有言无求，上话出门当人有时之也。六二当人有当人，上话当人有当人德也。有三学良有望，先是德良，三世不兴。上话学良有望，直讲也，三世不兴，安行也。二节一分二方节也，有我当人先和婆的好下，大师铁上路。上话当人之身，以上德也；大师上路，言上铁也。上九当人有交无悔，上话当人有交之利的也。天大有，大有关天传话，大有刘的尊位，大将之上卡用之法，大有记得贡献，李文明应和天理施行。是以观天，上话火在天上，大有君子以阿恶用善，顺天就命。初九无交害，非求三不无求。上话大有初九无交害也，有二大古以在有有往。有其上话大古以在，吉中不败也。求三，光荣上有天主，小人不克。上话光荣上有天主，小人害也。求四，废之堂无救。上话废之堂无救，明辨识也。两五，夸夫大道为儒者，上话夸夫高道善以法治也。为儒之见，无为无知也。上少诸天有时皆无不利，上话在有上者，诸天有也。第三天，天生君子有将，传话天生天道下地的光明，地道比例上平，天道开阳的一天，地道变阳的六天，鬼神害阳的福天，人道恶阳的好天，天尊的光，比例不可入，君子之上也。上话地中有三天，君子以高道一转。成一定是除了谦谦君子用色大团结。上话谦谦君子以以自乐，乐于明谦清洁。上话明谦清洁，良心之也。求三，无谦君子有长节。上话无谦君子难民福也。若是无不利非谦，上话无不利非谦，不为节也。两马不负以之人，利用心法无不利。上话利用心法成不恶也。上了明天利用形势成一个。上话用做事，若有善男子善女人，发菩提心者，其有自经，乃至自古其变，受持佛相，为人解说，其何性质，云何为人演说？不是有相，如如不动，可以说一切有为法，如梦幻泡影，如露亦如电，应作如是观。不说是正义，养老之菩提，即是比丘、比丘尼，优婆塞、优婆夷，一切世间天人阿修罗等，闻法所说，大大欢喜，信受奉行。发菩罗蜜多心经。观自在菩萨，天天发菩罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，色相行色，一如是。舍利子，是诸法空相，一不生不滅，不垢不淨，不增不減，是故空中無色，無受想行識。師父，天地以順風，故日我不做，日四時不停，聖人以順動，即生法稱日民福。有情是義在義在，上話雷出地恨，有先王以國家公正穩定之上帝，以提所得，除了明有相，上話除了明有自強相也，若非皆有色，不相日精結，上話不相日精結，以中正也。若三豈有火，彼有火，上話豈有有火，為不動也。有事有有，大有實，不疑平阿真。上話有有，大有實，自在行也。若我精實行不住，上話若我精實成功也，行不住中未亡也。上了明有，行有如無咎。上話明有在上，何可常也？面對誰？隨願相離相無咎，看話隨風來日下游，風雨一隨在興正無咎，日天下隨時隨時之義在義在，上話日中有雷隨君子以相會日變性，初九官有如天結，出門高有光，上話官有如相正直也，出門高有光不是也，若是下小子是丈夫。六三下丈夫是小子，虽有求得而无争，上话下丈夫是下下也，就是虽有说正向，有夫在道，以能成就。上话虽有说正向也，有夫在道，灵光也。有我苦有加结，上话苦有加结为正中也。上了苦何时乃将遗址，王用上有西山，上话苦何时上中也。三方讲，古元乡离出大川，先甲三日，后甲三日，传话古风上伫留下，孙伫此，古古元乡伫天下之也。你則在川往有事也，先加三日，後加三日，相則有死，天行也。相話山下有風，國君子以親民欲別，錯了幹夫之果，有子可無求，未相格。相話幹夫之果，以行可也。九二戰樂之果，不可爭。相話戰樂之果，一中道也。93幹夫之果，小有悔，無大咎。相話幹夫之果，小無咎也。64儒夫之果，往見人。相話儒夫之果，往未得也。65幹夫之果，用有。相話幹夫用有，成以得也。上九不是王侯，高尚之事。相話不是王侯，自可得也。第七联，林原相二声，是有八月有香，传话林方便二种，一日顺风中而应，大兴以正，天之道也。是有八月有香，小不久也。相话一上有地廉，君子以教事无穷，用保民无穷。初九含廉贞洁，相话含廉贞洁，自行正也。92含廉洁无不利，相话含廉洁无不利，利顺明也。63三廉无忧虑，只有志无求。相话甘廉为不动也，只有志求不动也。64志廉无求，相话志廉无求为动也。65志廉大君之义也，相话大君之义行相之为也。上六尊廉者无求，相话尊廉之者自在对也。有夫用药，传话大官在上，顺利顺，相信以观天下，官官而不前，有夫用药，下官而化也。观天之心道。而处时不切，圣人以心道说教伫天下福义，上话方行地上，观先王以圣方观人说教，初六封官小人无咎，君子人，上活初庙王冠小人道也。六二归关二女生，上活归关女生亦可秀也。六三关五星进退，上活关五星进退，二十道也。六四关国之公，二用金有王，上活关国之公，上宾也。九五关五星，君子无咎，上活关五星，关民也。上九关之星，君子无咎，上活关之星，是利平也。归雷四卡，四卡经利用噶，宽话以中有无话四卡四卡利兴，公牛分庄利明，雷电合利昌。刘这种理想型，随不当为利用乐也。相话雷电四卡，先王以明法立法，初九古教历史无咎，相话古教历史不行也。六二四夫历史无咎。相话四夫历史成功也。六三四六者无毒，小人无咎，相话无毒为不当也。九四四三四，一经四，二三经节，相话二三经节二讲也。两五四三者。这行经经历无咎，相话经历无咎，即讲也。上九阿教便女相，相话阿教便女通不明也。初九地基子，舍居离途，上活舍居离途，二不成也，六二地基师，上活地基师，五上行也，九三地如如如天生结，上活永生之家，永乐之灵也，六四地如地如变马汉如非可分果，上活六四当为理也，非可分果，将无有也。六五只有求缘，独别善变人相变，上活六五之别有四也，上九别之无求，上活别之无求，上得智也。刘进公也，不离有有往，小人长也，孙立子子官上也，君子上小学平非天行也，上活三户有地，道上以河下安铁，苦了不从以脚。列清香，上活不从以脚，以列下也；六二不从以电，列清香，上活不从以电，二有有也；六三独自无求，上活独自无求，失上下也；六四不从以夫相，上活不从以夫出尽在也。六五万福以将人抢，无不利；上活以将人抢，将无有也。上九实者不失，君子得无，小人不如。上活君子得无，民所在也；小人不如，将不可用也。地雷下。来学，只有有往，官话学听，广泛当立以顺行，是以出入无尽，民来无求，反学之道，出入来学，先行也。只有有往，讲重也。学之前天地是先学，上活雷在地中学，先王以至日闭关，相路不行，河不成风。初九不冤学，无智慧关键，上活不怨之学，以修身也。六二修福建，上活修修福之杰，以下人也。六三贫福礼无求，将话贫福之礼义无求也。六四中行福福，上话中行福福以上道也。六五敦福无悔，上话敦福无悔，将以自策也。上六礼福乡有在省，用行师将有在大，以是国君乡，只有十年不克正。上话礼福之乡，反君道也。天雷无望，无望原天二正，机会正有性，不离有有往。宽话无望讲自归来，而为处有地，讲而坚，讲中而应，大兴以正，天之明也。机会正有性，不离有有往，无望之往何之意？天命不由行以在。上话天下雷行，日有无望，先王以无对时欲万物，初九无望往行，上话无望之往得之也，六二不平下，不足无，则未有有往。上话不平下，二负也。六三无望之灾，则喜之流，乡人之德，一人之灾。上话乡人之流，一人灾也。小事可将无求，上话可将无求，故有之也。九五无望之节，无可休喜。上话无望之业，不可取也。上九无望行有性，无有利。上话无望之行，强之灾也。3000。水地地。一个愿是愿永生无求，这明风来何故乡？传话是结也，是苦也，哈问长也。愿是愿永生无求，以光中也。这明风来上下应也，何故乡之道强也？上话地上有水，是先王以前万国先诸侯，错了有夫，是之无求，有夫应好，将来有他结。上话是错了弱智是伫做咧清洁，相活是伫做咧做实业，弱间就是非人，相活就是非人不亦相合，弱势无知识清洁，相活无知有闲，只将相也，求我。天地王阳三区，失前情，一人不在，也相话天地之格为正中也。下日子孙失前情也，一人不在，相思中也。相了是之无寿相，相话。是无寿，无法中也。六二不同以变六清香，上话不同以变未有有也。六三独自无求，上话独自无求是上下也。六四不同以互相，上话不同以互出尽在也。六五万福以将人抢，无不利；上话以将人抢，将无有也。上九实者不失，君子必无，小人不如。上话君子必无，民所在也；小人不如，将不可用也。地雷学，学声出日无实，贫来无求，反复其道，七日来学，知有攸往。传话福兴，光反当日以顺行，是以出日无实。贫来无求，反复其道，七日来学，天行也。理有攸往，公众也。福比见天地之心好，上话雷在地中学，先王以至日闭关，相路不行，何不成风？初九不怨学，无智慧，愿见上话不怨之学，以修身也。六二修福见，上话修福之见，以下人也。六三贫福连无求，上话贫福之礼，义无求也。六四中行独学，上话中行独学，以上道也。六五敦福无悔，上话敦福无悔，将以自策也。上六礼学乡有在圣，用行师将有在大，以其国君乡，只有十年不克正。上话礼学之乡，反君道也。天雷无望，无望，愿听未听，机会正有成，不必有攸往。传话无望，讲自归来，而为主有罪，讲未见，讲中而应，大兴以正，天之明也。机会正有成，不必有攸往。无望之往何之意？天命不由行而在。上话天下雷行，日有无望，先王以谋对时，欲万物。初九无望往行，上话无望之往必是也。六二不平下，不足有理有有往，相活不平歇，二何也？六三无妄之灾，一喜之流，乡人之地，一人之灾，相活乡人之流，一人灾也。天父可将无咎，相活可将无咎，故有之也。有马无妄之节，无作有喜，相活无妄之业，不可取也。上久无妄行有性，无有利，相活无妄之行，强之灾也。三千生，故名长生，是以圣人何其心而心善，无其心而心存，非以其无事也。故名成其事。绿水中第八，上善若水，水善利万物而不争。此众人之所往，故居有道。居善道，心善焉，语善言，言善事，行善知，思善能，当善时，无疑不争，故无忧。其应将不久，其利盈之，不如其已。退利若是，不可相测。今日满堂，乐之灵秀，富贵而骄，自为之骄，功成名随身退，天之道。本德将第十，在应撇头一，名无利好。官之对流，名应如好。一德贤难，名无出好。爱民之国，名无为好。天文开拓，名为出好。名德富家，名无低好。生之卓志，生而不有，为而不恃，长而不宰，是谓天德。其中章第11，30下上一个，当今无有古之用，品质以为气，当今无有气之用，托何忧以为色，当今无有色之用，故父子以为义，母子以为用，为学章第12，我舌名人不亡，我因名人灭亡，我味名人口爽，比平天亮，名人心不狂，难得之下，名人行行，是以圣人为好不为恶，故气气处处。平乐章第13，平乐乐经，归大欢乐心。何为平乐乐经？平为上，乐为下。一字读经，十字读经，是为平乐乐经。經。何以貴大梵心？我所以有大梵者，為我有心。今我無心，我有何患？故皈依心為天下者，可以治天下；愛以心為天下者，可以託天下。第四章第十四，視之不見，名曰夷；聽之不聞，名曰希；託之不別，名曰愚。此三者，不可拒絕，故分而為一。居上不矯，居下不昧，聲聲係不可名，復歸為無物，是謂無狀之狀，無聽之聽，是謂恍惚，明之不見之首，鬼之不見之後，習古之道，以如今之有。明知可死，是謂地子。不應將地神老。菩薩波羅蜜多故，心無掛礙，無掛礙故，無有恐怖，遠離天界妄想，究竟涅槃。三世諸佛，菩薩波羅蜜多故，得阿耨多羅三藐三菩提。故知菩薩波羅蜜多是大成就，是大明咒，是無上咒，是無頂成就，明除一切苦，真實不虛。故說菩薩波羅蜜多咒，結說就話，菩提菩提，波羅菩提，波羅僧菩提，菩提薩婆訶。谢谢读大经经。南無哈那他那遮那耶耶，南無阿彌耶，阿罗诃提耶娑那耶，菩提萨婆诃耶，摩诃萨婆诃耶，摩诃迦罗尼迦耶，阿萨婆那华耶，娑他那潘夏。南无色界绿草，伊王阿弥耶，阿罗诃提色护那灵多婆，南无那那仙提，提利摩诃跋陀沙美，萨婆阿他多斯频，阿瑟因，萨婆萨多，南无菩萨多，南无婆伽。摩诃萨多，贪是贪，贪阿婆如诃，如迦地，迦罗地，伊诃利，摩诃菩提萨埵，萨婆萨婆，摩那摩那，摩诃摩诃利多因，咕噜咕噜悉王，陀鲁陀鲁佛西阿地。摩诃佛西阿地，多那多那舍利尼，耶护那耶，耶那耶那，摩摩华摩那，摩诃勒，伊诃伊诃，声那声那，阿那三护那舍利，佛三佛三护那舍耶，哈鲁哈鲁摩那。哈鲁哈鲁哈利，沙那沙那，声二色二，沙鲁沙鲁，菩提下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 ，二提二下，那那先时，第二色二那，阿下摩那。在不生佛相，须菩提，世人佛相，如来说这非佛相，是名佛相。应化非心非色三十二。须菩提，若有人以满无量阿僧只所在七宝，其用布施；若有善男子善女人，发菩提心者，其有诸经，乃至四句其顶，受持佛相，为人解说，其福胜智，云何为人演说？一句有相，如如不动，可以故，一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老须菩提，即此比丘、比丘尼，优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓陀罗尼多心经。观自在菩萨，声称发誓陀罗尼多时，照见五蕴皆空，无一切可爱。这里子色不异空，空不异色，色即是空，空即是色，受想行识，一如如是。这里子是诸法空相，一生不灭，一道不增，不增不减，是故量无寿说，传话在在天元，万物诸事乃通天，分行五事，拼无流行，在明常死，若为是行，时生若龙以如天，天地变化，各尽性命，和合太和乃离间。小出自的万国含灵，相活天行天，君子以自强不息，善良不用，用在下也，天良在前，即是土也。将之清闲，欢合道也，日夜在边，心不求也。飞龙在天，在人可也；抗龙有火，情不可救也。用酒，天节不可为酒也。人言话，愿者先是种也，先者打是火也，二者二是火也，先者四是干也。君子批人，足以中人；家会足以合礼，礼物足以和义，经过足以善事。君子行处事的正，国话田园兴地经，初九善良不用，何为也？自话两德为恩者也，不要何事，不行何求，行，敦坐无问，不见时而无问，莫少行止，有则为止，较好是不可跋，善良也，九二或善良在前，利见在人，何为也？是话良德是正中者也，良言之信，良行之信，寒邪存之行，善做而不发，别托而化，别话善良在前，利见在人，君德也。九三或君子终日勤俭，切切乐乐无丢，何为也？是话君子进德修业，良心所以进德也，修福立其行，所以故业也。知之知之，可有知也；知中将之，可有尊之也。是故故上为而不骄，在下为而不忧。可天天有之时而去，随人无求应。我协约在边无求，这为也，是话上下无常，非为邪也；进退无形，非利君也。君子进德修业，乐一时也，何无求？九五或飞龙在天，利剑在人，何为也？是话当心相应，当气相求，水流石，火就色，云中龙，风中虎，圣人壮志万物祖。任何天下亲上，任何菩萨亲下，即国强之利也。上九话抗梁有悔，何为也？是话闻而无闻，所而无明，先人在下为而不负，是以当日有悔也。善良的用下也，天良在前是下也。上的天田行事也，铁约在焉是去也，飞龙在天上之也。抗梁有悔，强一在也；天元用酒，天下之也。善良的用，用是善长，善良在前，天下文明。上的天权，五时在行，学业在天，天道难解。飞龙在天，难为何天劫？抗梁有悔，五时在节。天元用酒，乃见天劫。天元者，是兴者也；利酒者，性情也。天子灵义，利利利天下，不言在利，在亦在。在在天下，光天良性，天垂天也。两牙发挥，当通情也。前这先，元老玉本。大圣正光分第八。佛国佛菩提，诸菩萨摩诃萨，应如是降伏其心。所有一切众生之类，若卵生，若胎生，若湿生，若化生，若有色，若无色，若有相，若无。随法之间，乃至四顾其境，当知处处一切世间天人阿修罗，皆应供养，如佛他料，何况有人，金莲小持佛像，须菩提，当知是人，成就世上第一希有之法。若是经典所在之处，即为有佛，若尊重地主。如法修持分第13。此时须菩提出言：世尊，光何名此经？我等云何奉持？佛告须菩提：是经名为金刚萨埵陀罗尼，此是名字，汝当奉持。所以者何？须菩提，佛说萨埵陀罗尼，是非萨埵陀罗尼，是名萨埵陀罗尼。须菩提，吾意云何？如来有所说法哈？须菩提，言世尊，如来无所说。须菩提，吾意云何？三千大千世界，所有离尘是为何哈？须菩提言：净土世尊。须菩提，此离尘如来说非离尘，是名离尘。如来说世界非世界，是名世界。须菩提，吾意云何？开32相见如来哈？佛也，世尊，不开32相不见如来。可以说如来说32相，这是非相，是名32相。须菩提，若有善男子，正信是有分别了。须菩提，言世尊，何有众生不闻如是言法将故，生是心哈？佛告须菩提：莫若是说，如来灭何何我别说？有持戒修福者，无此将故，能生信心。以此为实，当知是人，不有一佛、二佛、三四五佛，二种圣经，有无量千万佛。所上诸圣经，每一将故，乃是一念生成信者。须菩提，如来即知即见，是诸众生，即如是无量福德，可以说是诸众生无有我相、人相、众生相、寿者相、无法相，亦无非法相。可以讲是众阿那含。须菩提，吾意云何？阿罗汉应作是念：我得阿罗汉道哈。须菩提言：佛也，世尊，可以说是无有法名阿罗汉。世尊，用阿罗汉作是念：我得阿罗汉道，即为着我人众。须菩提，吾意云何？如来即阿耨多罗三藐三菩提耶。如來有所說法者，須菩提言：如我開佛所說義，無有定法，名阿耨多羅三藐三菩提，亦無有定法。如來可說，何以故？如來所說法，皆不可思不可說，非法非非法，所以者何？一切現象，皆以無為法而有差別。依法出生分第八，須菩提，有意云何？若人觀三千大千世界七道，以用布施，是人所得福德，名為多吼。須菩提言：甚多，世尊。何以故？須菩提，聞法是經，清解二處，體例之處，而不言，非有世尊。佛說如是甚深經典，我將悉來所不慧眼，未經得聞如是之經，世尊。若有有人得聞是經，信心清淨，一生實相，當知是人，成就第一希有功德。世尊，是實相者，這是非相，是故如來說名實相。世尊，我今聞如是經典，信解受持，不著為難，若當來世後，我必世，有眾生得聞是經，信解受持，是人即為第一希有。何以故？此人無我相，無人相，無眾生相，無壽者相。所以者何？我相這是非相，人相、眾生相、壽者相，這是非相。何以故？離一切諸相，即名諸佛。佛告須菩提：如是如是，若有有人聞是經，不驚不錯，即為方知是人，心為希有。何以故？須菩提，如來說第一波羅蜜，即非第一波羅蜜，是名第一波羅蜜。須菩提，忍辱波羅蜜，如來說非忍辱波羅蜜，是名忍辱波羅蜜。何以故？須菩提，如我昔為歌利王，覺覺身體，若有爾時，無我相，無人相，無眾生相，無壽者相。何以故？若有往昔得得之解時，若有我相、人相、眾生相、壽者相，應生善行。須菩提，憶念過去世，我必世作忍辱仙人。有爾可世，無我相，無人相，無眾生相，無壽者相，是故須菩提，菩薩應離一切相，發阿耨多羅三藐三菩提心，不應自色成心，不應自聲香味觸法成心，應生無所住心。若心有住，即為非住，是故佛說菩薩心，不應自色布施。須菩提，菩薩為利益一切眾生故，應如是布施。如來說一切諸相，即是非相；又說一切眾生非眾生。須菩提，如來是真語者，實語者，如语者，不狂语者，不言语者。须菩提，如来所说法，此法无实无虚。须菩提，若菩萨心不有法，而行布施，如人入暗，即无所见。若善男子，善女人，有好白世，有受持读诵此经，所得功德，五乐具足者，或有人闻，心即狂乱，何而不信？须菩提，当知是经义不可思议，所报业不可思议。大心。须菩提，菩萨若如是，若不是言，我当欲度无量众生，皆不名菩萨。何以故？须菩提，是无有法名为菩萨，是故佛说一切法无我无人无众生无寿者。须菩提，若菩萨不是言，我当庄严佛土，是不名菩萨。何以故？如来说庄严佛土者，即非庄严，是名庄严。须菩提，若菩萨通达无我法者，如来说名真是菩萨。一切当观分第18。须菩提，有意云何？如来有肉眼吼？如是世尊，如来有肉眼。须菩提，有意云何？如来有天眼吼？如是世尊，如来有天眼。须菩提，有意云何？如来有慧眼吼？如是世尊，如来有慧眼。须菩提，有意云何？如来有法眼吼？如是世尊，如来有法眼。须菩提，有意云何？如来有佛眼吼？如是世尊，如来有佛眼。须菩提，有意云何？如恒河中所有沙，佛说是沙吼？如是世尊，如来说是沙。须菩提，有意云何？如一恒河中所有沙，有如是沙种恒河，是诸恒河所有沙数佛世界。如是名为多吼？善道世尊，不过须菩提，你娑婆诃中所有众生，欲界众生，如来悉知。何以故？如来说诸心皆为非心，是名为心。所以者何？须菩提，过去心不可得，现在心不可得，未来心不可得。法界通化分第19。须菩提，有意云何？若有人满三千大千世界七宝，以用布施，是人以是因缘得福果吼，如是世尊，此人以是因缘得福成道。须菩提，若福德有时，如来不说得福德多，以福德无过，如来说得福德多。二相分第20。须菩提，有意云何？佛开有着色心见吼？佛也世尊，如来不应以有着色心见。何以故？如来说有着色心，即非有着色心，是名有着色心。须菩提，有意云何？如来开有相吼，佛也世尊，如來不應以具足諸相見，何以故？如來說諸相具足，即非具足，是名諸相具足。分说所说分第21。须菩提，你不為無法可得分第22。須菩提，是不言，世尊佛得阿耨多羅三藐三菩提，為無所得者，佛言：如是如是，須菩提，若有阿耨多羅三藐三菩提，乃是無有邪法可得，是名阿耨多羅三藐三菩提。成心成善分第23。修士须菩提，是法平等無有高下，是名阿耨多羅三藐三菩提。以無我無人無眾生無壽者，修一切善法，即是阿耨多羅三藐三菩提。須菩提，所言成佛者，如來說即非成佛，是名成佛。福地無邊分第24。須菩提，若三千大千世界中，所有諸孫梵王，如是正七所住，有人持用做事，若人以此法說波羅蜜經，乃至四句之頂，受持佛相，為他人說，有前福德，一分不及一，1000萬億分，乃至萬度譬如所不能及。化無所化分第25。須菩提，無疑云何？你定不為如來作是念：我當度眾生。須菩提，若作是念，何以故？是無有眾生如來度者。若有眾生如來度者，如來則有我人眾生壽者。須菩提，如來說有我者，即非有我；而凡夫之人以為有我。須菩提，凡夫者，如來說即非凡夫，是名凡夫。法身分相分第26。須菩提，有疑云何？推32相觀如來吼。須菩提言：如是如是，以32相觀如來。佛言：須菩提，欲以32相观如来者，转轮圣王即是如来。须菩提，若复言，世尊，如我解佛所说义，不应以32相观如来。尔时世尊而说之言。欲以得证我，以人生证我，是人生邪道，不能见如来。无见无灭分第27。须菩提，你若作是念，如来不以具足相好，得阿耨多罗三藐三菩提。须菩提，若作是念，如来不以具足相好，得阿耨多罗三藐三菩提。须菩提，你若作是念，发阿耨多罗三藐三菩提心者，说诸法断灭。若作是念，何以故？发阿耨多罗三藐三菩提心者，有法不说断灭相。不受不贪分第28。须菩提，若菩萨以满恒河沙等世界七宝七样布施，若有有人知一切法，无我不成有念，此菩萨圣贤菩萨所得功德，何以故？须菩提，以诸菩萨不受福德故。须菩提，是复言，世尊，云何菩萨不受福德？须菩提，菩萨所得福德，不应贪着，是故则不受福德。威仪成分第29。须菩提，若有人言，如来欲来欲去，欲坐欲卧，是人不知我所说义，何以故？如来者，无所将来，亦无所去，故名如来。以下理想分第30。须菩提，若善男子、善女人，以三千大千世界翠为离尘，为温和，是彼真相，名为宝哈。须菩提言：甚好，世尊。何以故？若是彼真相是有者，佛说佛说是彼真相。所以者何？佛说彼真相，即非彼真相，是名彼真相。世尊，如来所说三千大千世界，即非世界，是名世界。何以故？若世界是有者，即是一合相。如来说一合相，即非一合相。乱水地地。二结愿世愿永生无救，这明风来何故乡？传话是结业，是富业，他顺强业。愿世愿永生无救，以光中业，这明风来上下应业，何故乡之道强业，上话地上有水是先王以前万国新诸侯除了有夫是之无救，有夫应好，将来有他结，上话是除了有他结业，六字是之做的先结，上话是之做的做实业，六三是之非人，上话是之非人不亦相合，六四为之是先结，上话为之有闲以将相业，求闹天地王阳三区，失前情一人不改，业相话天地之格为正中业，下日出生失前情业，一人不改相思中业，相两是之无寿相，相话是之无寿如花中业。用予乾，是以美好美不得人生。方中正，以智为利，不求光明也。相话也，表示美好美，七色相结。相话七色相结，其形也。求我乖女清乐，相话乖女清乐为正共也。上九是女可祥，依凡原则，相话原则在上，大有庆也。四天台。太小王带来月星三话，太小王带来月星，这是天地九的万物通也，上下九的子之同也，日阳的日阴，日间的日顺，日君子的小人，君子得长，小人得小也。相话天地九太，可以继承天地之道，辅上天地之义，以德有灵。初九，三毛如以为清洁，相话三毛清洁，天在归也。九二高方用金河，不下为新郎之上有中行，相话高方之上有中行，以壮大业。九三，无情不偷，无往不好，三经无求，物质之夫无修修好，相话无往不好，天地之也。若是天天不负以之人，不在之乎？相话天天不负在之之也，不在之乎？良心观也，良马这一归门，以智观者，相话以智观者，相以行观也，相了。天下无行，六阳四四一这边天地，相话天下无行，地边观也。飞人不如君子精，大往小来。传话此之飞人不如君子精，大往小来。一是天地不交，而万物不通也；上下不交，而天下不通也。日阴而月阳，日流而月光，对小人而对君子，小人得长，君子得小也。相话天地不交，此君子以谦德为难，不可盈以乐。错了，我毛如以之为天德兴，相话我毛天德自在君也。六二高行小人德，大人气兴。相话大人气兴，不乱讲也。六三包修，相话包修为不当也。九四王，体有道上，上话大义之节为正重也，上九天子天子何喜，上话必将吉庆何车中也。天火上人，当人有也先，二节大川，二君子兵，传话当人刘德威，一将的用福田，话当人。当人话当人有也先，二节大川天行也，文明以前良政而用，君子正也，以君子为荣通天下之志。相话天武会当人，君子以为作贤德。初九当人有言无求，相话出门当人有时求也。六字当人有当人，相话当人有当人道也。有三福良有望，生伫地灵三世不兴。相话福良有望，日光也。三世不兴，安行也。二节一分二方节也。有马当人天河体二好者，大师铁上路，相话当人之身以上德也。大师上路言上铁也。上九当人有高无悔。相话当人有高之义的也。飞天大有。大有关天传话，大有刘德尊位，大将之上卡用之法，大有基德光天，李文明天河显微施行，是以关天。相话世在天上，大有。君子以阿恶用善，顺天就命。初九无交害，非求反则无求。相话大有初九无交害也。有二大古以在有有往无求。相话大古以在吉祥不败也。有三。光阳上有天主，小人不贴。相话光阳上有天主，小人害也。有四废之旁无求，相话废之旁无求，明辨色也。两五，夸夫大如为如者，相话夸夫高如善以法之也。为如之者，无为无之也。上九诸天有时皆无不利，相话大有上者，诸天有也。地空天。道比喻上行，天道开盈而益谦，地道变盈而流谦，鬼神害盈而福谦，人道恶盈而好谦，谦尊而恭，比喻不可虑，君子之常也。上话下中有三谦，君子以多多益善。成一定是除了谦谦君子用色大宽节。上话谦谦君子礼以自乐，乐以明谦清洁。上话明谦清洁，良心之也。刘三无谦君子刘将节。上话无谦君子难民福也。若是无不利非谦，上话无不利非谦，不为节也。容貌不负以之人，利用心法无不利。上话利用心法，成不福也。上了明谦利用行事，成一国。上话用做事，若有善男子善女人，发菩提心者，其有自经，乃至自古其顶，受持读诵，为人演说，其福胜彼，云何为人演说？不住有相，如如不动，何以故？一切有为法，如梦幻泡影，如露亦如电，应作如是观。佛说是经义，长老诸菩提，及此比丘、比丘尼、优婆塞、优婆夷，一切世间天人阿修罗等，闻佛所说，大大欢喜，信受奉行。发誓婆罗蜜多心经。观自在菩萨，清清发誓婆罗蜜多时，照见五蕴皆空，无一切可爱。舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，一生不灭，一住不增，一增不减，是故空中无色，无受想行识。天地以顺风，故日我不做，二四时不停。圣人以顺动，即生发清日民福。有情是义在义在，上话雷出地震，有先王以国家公正。稳定之上帝，以体所破，除了明有相，相话除了明有自强相也，若非皆有色，不相日精色，相话不相日精色，以中正也。若三。彼有火，彼有火，相话彼有有火，为不动也。有事有有，大有得，不离平阿真。相话有有，大有得，自在行也。两我相识，行不住，上活六五正实成功也，行不守中二王也，上略明有成有如无求，上活明有在上何可强也。电雷随。随愿相离相无求，看话随风来而下游，风雨一随在乡相无求，而天下随时随时之义在而在，上话日中有雷随君子以相会日见性，可久观有如天杰，出门高有光，上话观有如相正结也，出门高有光不是也，若是下小子是丈夫。六三下丈夫是小子，虽有求得而无争，上话下丈夫是下下也，九四虽有说正向，有夫在道，以能成就。上话虽有说正向也，有夫在道，明光也。有五，苦有加结，上话苦有加结为正中也。上了苦何时，乃将以时，往用上有时间。上话苦何时，上强也。三方讲，故原乡离出大川，先甲三日，后甲三日，传话故风上伫留下，孙伫此，故故原乡离天下之也，离出大川，往有事也。先甲三日，后甲三日，相则有时，天行也。上话山下有风，故君子以亲民欲定，错了战夫之过，有处可无求，未相结。上话战夫之过，以贤可也。有二战乐之过，不可争。上话战乐之过，一中道也。九三战夫之过，小有悔，无在咎。上话战夫之过，小无咎也。六四如夫之过，往见人。上话如夫之过，往未得也。六五战夫之过，用有。上话战夫用有，成以得也。上少不是王侯，高尚之事。上话不是王侯，是可得也。有八月有向传话连方便二种，一日顺方将而用，在行以正，天之道也。是有八月有向，小不久也。上话一上有地廉，君子以教事无穷，用保民无穷。初九含廉正洁，上话含廉正洁，自行正也。九二含廉洁无不利，上话含廉洁无不利，利顺灵也。六三三廉无忧虑，四有志无忧，上话甘廉为不动也，四有志忧不动也。六四志廉无忧，上话志廉无忧为动也。六五志廉大君之义也，上话大君之义行相之为也。上话尊廉者无咎，上话尊廉之者自在对也。有夫用药，传话在官在上，顺利顺，相信以观天下，官官而不前，有夫用药，下官而化也，观天之心道。而处时不切，圣人以心道说教伫天下福义，上话方行地上，观天。